กศิษย์ดังจากเพลงแม่ค้าเนาะ แม่ขายเนาะ ครับ อันนี้ก็ครูวินัย แก้วเหนือ เปิ้นเป๋นคนแต่งหื้อแหละ วินัย แก้วเหนือ คนตี้แต่งเพลงอกเอ๋ยหัวอกลูกจ้างอย่างเราเนี่ยนะ วินัย แก้วเหนือ หัวอกลูกจ้างอะเนาะ ลูกจ้างอย่างเราอะ ครับ ดุสิต ดุริยศักดิ์ เปิ้นฮ้องแต่ก่อนน่ะ แต่ครูวินัย แก้วเหนือนี่เก่ง แต่งเพลงหลายเพลง อ่ะ ต่อไปเฮามาเข้ากำถามเลยเนาะ เข้ากำถาม อยากถามว่า เจ้าของวลี การเมืองไม่มีมิตรแท้และศัตรูที่ถาวรคือใคร เอาละ เจ้าของวลีไม่มีมิตรแท้และศัตรูที่ถาวรเนี่ย ทางการเมืองนี่นะ คือใคร อ้าว กอไก่ เนวิน ณ เขากระโดง เนวิน ชิดชอบเนาะ ขอไข่ เฮนรี่ จอห์น แคมป์เบล ไวท์เคาท์ นะครับ แล้วก็คอควาย อนุทิน ชาญวีรกูล งองู เดวิด อีสตัน เจ้าของวลีไม่มีมิตรแท้และศัตรูที่ถาวรทางการเมืองเนาะ คือใคร เนวิน เฮนรี่ อนุทิน เดวิด อ้าว เอาละ มาละ เชิญเลยครับ เอ้า 05326058 เกาหลีนี่ใจ๊ได้ตลอด ตอบเน่อ จ้วยกั๋นตอบ จ้วยกั๋นมาเน่อ มา เฮาได้ยินมาตลอดเนาะ เฮาได้ยินมาตลอดเลย แต่เฮาบ่ฮู้ว่าใผเป๋นต้นเจ้าของตี้แท้จริงเนี่ย ครับ อันนี้ก็จะได้ฮู้กั๋นเนาะ หลับกั๋นหมดแล้วกั๋นเนี่ย เอ๊ะ เอา มา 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 เชิญนะครับ มาเน่อ มาเน่อ เจ้าของวลี อ่ะ มาละ การเมืองไม่มีมิตรแท้และศัตรูที่ถาวร งองู งองู เออ งองูเนาะ เดวิด อีสตันเนาะ เออ งองู มาละ พี่พรเอางองู เอา จะเอาขอไข่ พรเบาวิทยุหน่อยเน่อ จะเอาขอไข่เนาะ เจ้า เอาละ มีสองข้อละ เนี่ย เขาจะเอากอไก่ ขอไข่ของเราเนาะ เออ เออ เจ้าอย่าเอากอไก่ เอาครับ ถ้ากอไก่กะ เจ้า ยี่ห้อ 120 กะ ยี่ห้อ 120 กอไก่ โอ้ ตาย หลับแล้วอะ พี่กรณ์ อ้าว มาแถม เอา คอบัฟฟาโลครับผม บัฟฟาโล คอควาย บัฟฟาโล คอควายเนาะ โอ้ ชอบนก ชอบหนูกะ ชอบหนู นายกยกมือกะ โอ้ เดี๋ยวนี้สหรัฐ อันนั้นระงับภาษีละ โอ้โห อย่าไป 100% ก็ ตาย ไม่ต้องไปสนใจนี่หรอก ตอนนี้เป๋นหน้างิ้วกั๋น ลูกจีนมาเป๋นกู้บ่ได้ละ เขาขอไข่ แปลกเออ สมองไปก่อนแปลกก็ลำบากแหละ ไอ้ก็ขอไข่เนาะ ครับ ขอไข่ เออ ครับ ไอ้ก็ขอไข่เนาะ โอ้ แล้วแฟนพันธุ์แท้ไปไหนวะเนี่ย น้ำท่วมแล้วกะ หรือว่าหนาว แฟนพันธุ์แท้น้ำท่วมหรือว่าหนาว แต่ตอนน้ำท่วมก็ว่าน้ำท่วมเลย ก็หนาว หนาวแล้วกะ เอ้ย เป๋นอะไรสักทีอะ น่ากลัวจริงเหรอ ไป เมื่อคืนมันไป เนี่ย คืนมัน ท่านประธานวดอะ หลับ อ้าว เฉลย ครับ ครับ เฉลยเนาะ เนวินชิดชอบนี่ก็นำมาใจ๊เหมือนกั๋น แต่กำตี้เฮาได้ยินตี้สุดก็คือ มันจบแล้วครับนาย นะ เนี่ย อนุทิน ชาญวีรกูลเนาะ บ่ใจ้ เดวิดสันนี่ การเมืองเป็นเรื่องของการจัดสรรแบ่งปันสิ่งที่มีคุณค่าเพื่อสังคมเนาะ แต่อนุทินนี่ เขากระโดงเข้าไปของกู นั่นเลยก็คือเฮนรี่เนาะ จอห์น เทมเพิล ไวส์เคาท์ นี่ ขอไข่ เนี่ย ขอไข่ถูกต้องนะ เป๋นวาทกรรมตี้เฮาได้ยินนะ คุ้นหูกั๋นมาเมินเนาะ นักการเมืองไทยในอดีตก็อู้กั๋นบ่อยนะ โดยเฉพาะพรรคปลาไหลอะ เดี๋ยวโดนยุบไปละ พรรคปลาไหล เดี๋ยวก๋ายเป๋นชาติไทยพัฒนา ในยุคของบรรหาร ศิลปอาชาเนาะ ครับ เพราะฉะนั้นเจ้าของการเมืองบ่มีมิตรแท้และศัตรูที่ถาวรก็คือเฮนรี่ จอห์น เทมเพิล ไวส์เคาท์ นะครับ จื้อเปิ้นยาวนะ พาลเมอร์สตัน นี่เนาะ พาลเมอร์สตันตี้สาม นี่ เป๋นรัฐบุรุษและนักการเมืองชาวอังกฤษ ผู้ดำรงตำแหน่งนายกรัฐมนตรีสองสมัย ในช่วงกลางศตวรรษตี้ 19 และยังเคยเป๋นรัฐมนตรีการสงคราม รัฐมนตรีต่างประเทศ ตลอดจ๋นเถิงรัฐมนตรีปิตุภูมิเหรอ รัฐมนตรีบ้านป้อ ไวส์เคาท์นะครับ ไวส์เคาท์ พาลเมอร์สตันนี่นะ ตี้สาม ดำรงตำแหน่งเป๋นนายกรัฐมนตรีในช่วงตี้อังกฤษก่ำลังเรืองอำนาจในเวทีโลก และเป๋นช่วงเวลาตี้อังกฤษมีชัยเหนือจีน เนี่ย ชนะจีนในสงครามฝิ่นครั้งตี้สอง หลังสงครามกับจีนสิ้นสุดลง รัฐบาลของ นะครับ พาลเมอร์สตันนี่ ก็จะต้องมุ่งความสนใจ๋ไปยังสงครามกลางเมืองของอเมริกา โดยได้สนับสนุนฝ่ายสมาพันธรัฐอเมริกา ซึ่งต้องการแยกตั๋วจากสหรัฐอเมริกาตี้นำโดยประธานาธิบดีอับราฮัม ลินคอล์น เจ้าของการปกครองในระบอบประชาธิปไตย คือการปกครองโดยประชาชน ของประชาชน โดยประชาชนและเพื่อประชาชนเนี่ย เจ้าของวลีเนาะ เนื่องจากสหรัฐต๋อนนั้นอ่อนแอลง จะก๋ายเป๋นผลดีต่ออังกฤษจาใดก็ต๋าม เปิ้นว่าข้าวโพดจากสหรัฐยังมีความจ๋ำเป๋นต่ออังกฤษนักกว่าฝ้ายจากสมาพันธ์ นี่ ไอ้หมู่สมาพันธ์นี่มาส่งฝ้ายเหรอ แต่ข้าวโพดนี่ ไอ้หมู่ของลินคอล์นนี่เป๋นคนส่งนะ อ๋อ แยกกั๋นเนี่ย จะเป๋นกบฏ คล้ายๆ เป๋นกบฏเนี่ย จะแยกตั๋วมายิงกั๋นฆ่ากั๋น ไอ้พวกนี้บ่หันโตยในก๋านยกเลิกทาส เนี่ย ตี้อับราฮัม ลินคอล์นโดนลอบยิงเนี่ย คือก๋านเลิกทาส ดังนั้นก๋านเปิดศึกกับสหรัฐโดยตรงอาจจะได้บ่คุ้มเสีย เปิ้นว่านะ นอกจากนี้รัฐบาลของพาลเมอร์สตันก็ได้ส่งก๋ำลังทหารไปประจ๋ำยังมณฑลแคนาดานักขึ้น ในขณะนั้นแคนาดานี่เป๋นส่วนนึ่งของอังกฤษเน่อ ครับ เนื่องจากกังวลว่าสหรัฐกับสมาพันธ์อาจจะจับมือกั๋นรุกรานแคนาดา ภายใต้สถานการณ์ดังกล่าวนี้ ไวส์เคาท์ พาลเมอร์สตันตี้สาม จึงกล่าววาทะอันโด่งดังว่า ด้วยเหตุนี้กระผมจึงบอกว่ามันเป๋นนโยบายอันคับแคบตี้จะก๋ำหนดว่าประเทศนี้หรือประเทศนั้นเป๋นมิตรแท้หรือศัตรูที่ถาวรของอังกฤษ เราไม่มีมิตรแท้และศัตรูที่ถาวร ความสนใจในเรื่องผลประโยชน์ เนี่ย ของเราเท่านั้นเป๋นนิรันดร์และถาวร หน้าที่ของเราคือปฏิบัติตามความสนใจเหล่านั้น เปิ้นว่านะ ต่อมานักการเมืองในหลายประเทศก็ได้นำวาทะนะครับ ของท่านนี่นะ ตี้ว่าเราไม่มีศัตรู มีมิตรแท้และศัตรูถาวร นำมาใจ๊อย่างแพร่หลาย ในประเทศไทยก็ใจ๊กั๋นอยู่เถิงปัจจุบันเนี่ยเนาะ ก็ทำหื้อกึ๊ดว่าส้มจะมายกมือหื้อน้ำเงินหั้นก็ ครับ เป๋นนายกจ๋นเดือดร้อน จะได้ขายประเทศกิ๋นกับเนี่ยกั๋นแหละเนาะ กลุ่มการเมืองในอดีตนะ ตี้นำมาใจ๊นอกจาก อะไรก็ กลุ่มราชครูอะนะ กลุ่มซอยราชครูมีพลโทผิน ชุณหะวัณ พลตรีชาติชาย สมัยแต่ก่อนน่ะ มาถึงยุคของชาติพัฒนา มาถึงยุคของบรรหาร ศิลปอาชา ตี้สมญาว่าป๋าไหลนะ บ่ทะเลาะกับใผ และเป๋นฝ่ายค้านบ่จ้าง เมื่อตะวาก็ยังเป๋นนั่งเป๋นรัฐมนตรีอะ ต่อมาโดนทหารยึดอำนาจ พอวันนี้ทหารตั้งรัฐบาลใหม่ ก็ขอเข้าร่วมรัฐบาลแหม นั่งเป๋นรัฐมนตรีต่อ ก็ทำมาเนี้ยเนาะ เนาะ ได้นะ ผมน่ะ พลเอกสุจินดามันเสียหายอะไรอะ อีหลอ ปากับคนต๋ายบ่บัว พฤษภาทมิฬน่ะละ แม่น แล้วก็ตั้งแต่รัฐประหาร รสช. จ๋นเถิงคณะรัฐประหารของ คสช. ก๋านเมืองบ่มีมิตรแท้และศัตรูตี้ถาวร เฮาไปกึ๊ดว่านะ เฮาจะมาเพื่อไทย จะมาตั้งรัฐบาลกับพลเอกประยุทธ์อะ เมื่อก่อนหัวหน้ารวมไทยสร้างชาติอะ ครับ จ๋นถูกพรรคประชาชนหรือว่าพรรคก้าวไกลต๋อนนั้นว่าตบัดสัตว์อะ เตะไปซะเมินละว่า วันนี้บ่ต้องตบัดสัตว์อะ ประชาชนบ่เหลือสักอย่างละ พรรคประชาชนอะ ไปยกมืออนุทินเป๋นนายกก็จบเฮเอวังละ อันนี้ยังบ่ได้อู้เถิงนักกฎหมายเนาะ นะ นักกฎหมายและนักเศรษฐศาสตร์บางคน ซึ่งใผก็ฮู้ดีว่าคือใผ ฮับใจ๊ได้ทุกรัฐบาล เพราะรัฐบาลตี้ตนสังกัดอยู่ถูกโค่น ก็สามารถนั่งเป๋นรัฐมนตรีในรัฐบาลของทหารตี้โค่นนั้นลงได้ อันนี้ก็เรียกว่าพลตรีหลวงวิจิตรวาทการนะครับ แต่ก่อนนี้เป๋นผู้ฮับใจ๊จอมพล ป. หั้นก็ พอจอมพล ป. โดนสฤษดิ์โค่น ก็มาเป๋นป้อเมียของสฤษดิ์แหมเอียะ ยกลูกสาวหื้อโตยอ่ะ ไอ้ยุ่งขนาด นะ นักการเมืองตี้ถูกโค่นทำตั๋วเองอย่างไร คนตี้โค่นเขาลงไปก็ทำตั๋วบ่ต่างกั๋น เพราะก๋านเมืองบ่มีมิตรแท้และศัตรูตี้ถาวร อันนี้ก็คือเป๋นตี้มาตี้ไปเนาะ ก๋านเมืองบ่มีมิตรแท้และศัตรูถาวร ต่างกับก๋านใจ๊ทฤษฎีแนวร่วมนะ ตางก๋านเมือง เพราะอย่างทฤษฎีแนวร่วมเนี่ย ตางก๋านเมืองนั้นมีมิตรแท้และมีศัตรูตี้ถาวร เพียงแต่ศัตรูตี้ถาวรนั้นอาจจะร่วมมือกั๋นได้ในสถานการณ์ตี้แน่นอนเป๋นระดับนึ่งตี้เป๋นประโยชน์กับกั๋นตึงสองฝ่าย ศัตรูของศัตรูคือมิตร แม่นบ่ ครับ ก็อย่างพรรคประชาชนเนี่ยตี้เปิ้นร่วมมือกับอนุทินเนี่ย เปิ้นก็หวังว่า 44 สส ของเปิ้นตี้โดนเรื่องไอ้ว่าจริยธรรมน่ะ จะป๊น จะป๊น จะบ่โดน ปปช. อะ ถ้าเป๋นตี้อื่น เมื่อวันอื่นตี้อื่นก็ตัดสินไปแล้วกั๋น แต่นี่นะ ว่าจะได้ประโยชน์เนี่ย พรรคไอ้สีน้ำเงินของภูมิใจไทยร่วมมือกับนี้ก็เพราะว่าจะมาล้มคดีเนี่ยหลายอย่างนะ เรื่องหัว สว ก็ดี เรื่องเขากระด้งก็ดีอะนะ มันเป๋นสมประโยชน์ร่วมกั๋นเนี่ย ทฤษฎีแนวร่วมนะ ดังนั้นก๋านเมืองบ่มีมิตรแท้และศัตรูตี้ถาวร เปิ้นว่าเป๋นก๋านเมืองเจ้าเล่ห์และฉวยโอกาส เป๋นเช่นนั้นบ่ได้ พี่น้องศรัทธาประชาชนกึ๊ดเอาเองก็แล้วกั๋นเนาะ เดี๋ยวว่าป้อเป๋นอัน วันนั้นที่สี่เอาก๋านเมืองมาว่าละ แต่ว่านี่มันเป๋นทฤษฎีเนาะ มันเป๋น เฮาก็โยงไปหั้นหน่อย เพราะก๋านเมืองเป๋นแบบนี้ก็เลยหันชายชาติทหาร ตี้ควรจะมีเกียรติมีศักดิ์ศรี รักษาสัจจะวาจาอย่างมั่นคง แต่พอเข้าสู่วงก๋านเมืองแล้วกลับสามารถยอมรับนักก๋านเมืองตี้ตั๋วเก่าเคยประมาทได้ว่าเป๋นคนเลวๆ นะฮะ เปิ้นว่าถ้าได้คนเลวๆ เหล่านั้นเข้ามาจะทำอย่างไร แต่สุดท้ายตั๋วเก่าก็เอาคนเลวนั้นมาอยู่ตวยเพื่อจะได้เป๋นนายกหั้นละ เฮาบ่ต้องว่าไป ก็เดี๋ยวนี้ไปเป๋นอื่นไปละ ยังอยู่อยู่ยังบ่ต๋ายเตื้อ อันเพราะก๋านเมืองเป๋นแบบนี้ เฮาจึงได้หันแก๋นนำนะ แก๋นนำของเสื้อแดงสมัยแต่ก่อนตี้อยู่ย่าโมหั้นก็ ครับ เอาง่ายๆ ก็คือใผก็ แรมโบ้เนาะ ครับ ไปถอนกำสาบานต่อหน้าย่าโมหั้นละ มาถอนสาบานต่อหน้าย่าโม เพื่อจะไปอยู่กับลุงหั้นละ เพื่อจะละลุงทักษิณไปอยู่กับลุงคนเนี่ย ก็เลยไปถอนสาบาน เพราะเคยสาบานเอาไว้แล้ว นะ เพราะก๋านเมืองแบบนี้เฮาจึงหันนายสัตวแพทย์ก้มกราบตี๋นอดีต ผบ.ตร. ตี้ตั๋วเก่าเกย เนี่ย หันละ หันละ แต่ว่าเมื่อคืนเนี่ย คนอดีต ผบ.ตร. ก็คือเสรีพิสุทธิ์ แต่เอกคนนึ่งก็คือนายแพทย์คนนั้นน่ะ หันละ ตี้ไปกราบตี๋นเสรี หันละ ตี้ขอขมาอภัยอะ หันละ ต๋อนก่อนว่าเปิ้นสะเปะสะปะสะเปะ สุดท้ายต้องไปกราบตี๋นเลยก็ เนี่ย ก๋านเล่นก๋านเมืองตี้ดีก็บ่ต่างจากก๋านมีเปื้อนตี้ดี เปิ้นว่า ถ้าต้านมีเปื้อน แล้วเปื้อนของต้านถือคติตี้ว่า คนเฮาบ่มีเปื้อนแท้และศัตรูตี้ถาวร ต้านยังจะไว้ใจ๋และคบหาสมาคมกับเปื้อนเหล่านั้น กับเปื้อนคนนั้นอยู่บ่ แน่ คนตี้ตบัดสัตย์บ่ฮักษาจุดยืน กั๋วต๋าย ยอมอยู่อย่างไร้ศักดิ์ศรี นะ เข้าได้กับทุกฝ่ายตี้หันผลประโยชน์กับต๋น นะ บ่สนใจ๋อุดมการณ์และจุดยืน ยังมีลมหายใจ๋ก็บ่ต่างหยังกับคนตี้ต๋ายไปแล้ว อันนี้ก็คือวาทกรรมของเฮนรี่เนาะ จอห์น ครับ เทมเพิล ไวส์เคานต์ นี่ เนี่ย เจ้าของวลีนะครับ ไม่มีมิตรแท้และศัตรูที่ถาวรทางการเมือง นะ ต่อไปเข้าสู่ข้อที่สองเนาะ กำว่าตัดหางปล่อยวัด ตัดหางปล่อยวัด หมายถึงสัตว์ชนิดใด หมายถึงตัดหางอะหยัง กอไก่ กอไก่ก็คือไก่ ขอไข่สุนัข คอควายเป็ด งองู บัฟฟาโล ควาย กระบือ ควาย กระบือหรือว่าโค ควาย นะ กำว่าตัดหางปล่อยวัดหมายถึงตัดหางของอันสัตว์ชนิดใด กอไก่ไก่ ขอไข่หมา คอควายเป็ด งองูควาย อ้อ ตัดหางสัตว์ชนิดใด โขกหางปล่อยวัด นี่แหละ ผมได้ยินบ่อยเนาะ ครับ มันได้ยินบ่อยอย่างกันแท้ ขอไข่ครับ สุนัข ฮะ โขกหางหมาอะ ขอไข่อะ ขอไข่เนาะ สุนัขเนาะ ขอไข่สุนัขเนาะ โอ้ ครับ ครับผม พี่กรณ์จ้ะ พี่กรณ์เอาข้อกอไก่จ้ะ เอาไก่จ้ะ ไก่เนาะ เจ้า เอาไก่นี่มันตัดหางมันได้เนาะแม่กรณ์เนาะ เออ เป็ดก็ตัดได้เหรอ ครับ ตัดได้เหมือนกั๋น เออ พี่กรณ์เอาขอไข่เจ้า แล้วก็ มาแล้ว ปลาเต้า เออ ครับ ขอไข่ ขอไข่ ฮัลโหล พี่กรณ์เอากอไก่เด้อ ครับ กอไก่ กอไก่ก็เป๋นไก่นั่นนะ อ๋อ ระวังไก่กับหมาเนาะ เดี๋ยว ไก่กับหมา เอาขอไข่ในเล้าเนาะ ครับ ขอไข่ในเล้า ขอไข่ในเล้าเนาะ โขกหางหมาเนาะ โขกหางหมา โอ้ นักแกเนี่ย โขกหางปล่อยวัดเนี่ยนะ อ้อ ไปจักเจ้าเนาะ เออ บ่ยุ่งเกี่ยวแบบนี้แล้วเนาะ มันเหลือเชื่อเนาะ อ้อ ปัดตัวปุ้งกูลงมาบ่เป็นเจ้า ปล่อยวัดไปเนาะ โขกหางปล่อยวัดไปเนาะ เออ นักแกเนี่ยเหลือเชื่อเนาะ งองู ไปจะเอาแหมมา มาไหนอ่ะ ข้อไหน อ้าว มีอยู่ก่อ มีอยู่ก่อ จะนี้จะเฉลยแล้วเนอะ ค่ำแล้วนะ เออ ค่ำแล้ว ค่ำแล้ว เดี๋ยว ค่ำแล้ว แกแล้วนะ เฉลยเนาะ ครับ เฉลย เฉลยก็คือ กอไก่ กอไก่ บางคนส่วนมากกึ๊ดว่าเป๋นหมานะ ครับ แต่มันคือกอไก่ อันนี้มันเป๋นประเพณี เรียกว่าปัดเคราะห์เลาะภัยไล่เสนียดจัญไรในสมัยรัชกาลที่ 4 อะ เออ คนใดถ้ามันมีใผเยียะหยังบ่ดีในงัวในวังนี่นะ เปิ้นจะเอาไก่เนี่ยมาตัดหาง บ่ใจ้กบนะ ตัดหางสักหน้อยเน่อ แล้วก็เอาป่อยไล่เสนียดจัญไรไป ถ้าราชบริพารคนใดเยียะบ่ดีอะ เออ เอาเป๋นก๋าน เขาเรียกว่าปัดเคราะห์ปัดภัย เป๋น เขาเรียกว่าเป๋นอะหยังอะ ครับ คือมันมีเคราะห์มีภัย มีเสนียดจัญไรอยู่ในวัง เออ มาจากกำว่าตัดหางป่อยวัด เออ คือหางไก่น่ะ อ่ะ ต่อไป ถามว่าประธานสภาเทศบาลมีเงินเดือนเท่าไหร่ ทุกเทศบาลเลยนะ ประธานสภาเทศบาลมีเงินเดือนเท่าไหร่ เนี่ย วันนี้เฮาจะได้ฮู้ว่านายกกาใผกา เงินเดือนเท่าไหร่จะได้ฮู้ละ ประธานสภาเทศบาลมีเงินเดือนเท่าไหร่ กอไก่ 13,880 บาท ขอไข่ 30,550 บาท คอควาย 25,000 บาท งองู 19,440 บาท 19,440 บาท จอจาน 55,540 บาท 55,540 บาท จอ ฉอชิงเลย 75,540 บาท 75,540 บาท อ่ะ ประธานสภาเทศบาลมีเงินเดือนเท่าใด ฉอชิง โอ้โห อ่ะ กอไก่นี่ 13,000 ขอไข่นี่ 30,000 ป๋าย คอควาย 25,000 งองู 19,000 อ่ะ จอจาน 45,000 ฉอชิง 75,000 อ๋อ กอไก่ 13,000 อ่ะ กอไก่แล้ว ครับ 13,000 ตี้ตอบ 19,000 ตี้ตอบ 19,000 ข้อไหน เก้านะ ข้ององู 19,000 อ่ะ เจ้า จ้า พี่กรณ์ จ้า พี่กรณ์ตอบข้อขอไข่ค่ะ ก็ขอไข่ 30,000 เนาะ 30,550 บาท เอาข้ององูนะ ตี้น้องไหมว่าน่ะ งองูเนาะ งองูเนาะ 19,000 เนาะ 19,000 น่ะ 19,000 19,440 บาท อ๋อ ประธานสภาหมื่นป๋าย มันจะอะไรก็เอาขอไข่ดีกว่า อ่ะ นี่แหม เจอแล้วครับ นี่จะได้เฉลยละ มาแหม มา งองูเนาะ งองูเนาะ โอ้ พี่พร พี่พรป่าเส้ามายัง มาแล้วครับ พรป่าเส้ามาแล้วตะเกียะ มาแล้วเนาะ ครับ พรเอราวัณก็มาแล้วเนาะ พี่กรณ์ก็มาแล้วเนาะ เออ อ้าว เฉลย เออ เฉลยเนาะ เฉลยคือข้อขอไข่ 30,540 บาท 30,540 บาท นี่คือเงินเดือนของประธานสภาเทศบาล โอ้ เออ ส่วนตี้ปรึกษา ข้อกอไก่นะ 13,880 บาท นี่เป๋นตี้ปรึกษาของนายก นะ ตี้ปรึกษาของนายกได้ 13,000 นะ โอ้ 13,880 บาท ส่วนรองประธานสภานี่ 25,000 บาท บ่แน่ใจ๋ว่าได้กิ๋นเงินเดือนของ สท ตวยก่อ หรือว่ากิ๋นก้าเงินเดือนของรองประธาน บ่แน่ใจ๋เนาะ ถ้าว่ากิ๋นตึงสองต๋ำแหน่งก็จะไปกิ๋นของสมาชิกสภาเทศบาลกับต๋ำแหน่งเลขาของนายกเนี่ยนะ ได้เงินเต้าเดียวกั๋นคือ 19,440 บาท นี่เงินเดือน สท กับเงินเดือนเลขานายก แต่ถ้าว่าคนใดเป๋นรองประธานตวยเนี่ย ได้กิ๋นสองต๋ำแหน่งก็ หรือว่าคนใดเป๋นประธานสภาได้กิ๋นตึงสองต๋ำแหน่งก็ อ้อ ม่วนทื่อๆ กั๋นนะ ส่วนรองนายกนะ ได้เงินเดือน 45,540 บาท โอ้ นายกนี่คือเงินเดือน 540 บาท โอ้โห นี่คือตำแหน่งของนักการเมืองทั้งหลาย เพราะฉะนั้นต่อไปหมู่เรารู้ข้อมูลแล้ว อย่าไปกิ๋นเงินเดือนกูฟรีๆ นะโว้ย บอกเลยอย่างนั้นนะ เออ เพราะว่าปี้หนานเจศรีเนี่ยไม่อยากไปเลย เวลาเดี๋ยวเขาคุ้มกูหมดเลยเนาะ อ่ะ ข้อต่อไป จังหวัดอะไรที่ไม่มีพื้นที่ติดต่อกับจังหวัดอื่นเลย จังหวัดอะไรที่ไม่มีพื้นที่ติดกับจังหวัดอื่นๆ กอไก่เลย ขอไข่สตูล คอควายภูเก็ต งองูยะลา จังหวัดไหน เลย สตูล ภูเก็ต ยะลา บ่มีพื้นที่ติดต่อกับเปิ้นเลย สตูล สตูล ภูเก็ต ไอ้ผมเหรอ ไอ้ผมภูเก็ตเนาะ ภูเก็ตเนาะ จ้า พี่กรณ์จ้า พี่กรณ์จ้า ภูเก็ตจ้า ครับ ภูเก็ตเนาะ เออ เป็ดมา ปะวงมา ตูล สตูลเนาะ เจ้า ครับ สตูล ครับ เจ้า พี่กรณ์เอาภูเก็ตเจ้า ครับ โอ้ ภูเก็ตเนาะ ครับเนาะ เอาออกได้แล้วเนาะ ออกได้จ้ะ อ่ะ เฉลย มีคนถูกแล้ว ก็คือภูเก็ตนี่แหละ เพราะมันเป๋นเกาะ มันเป๋นเกาะเหรอ ภูเก็ตอะ ครับ อย่างอื่น ตี้อื่นพวกเขามีไปอย่างบ้านเฮาเจียงใหม่ ละปูนเนี่ยอะ เออ แต่ตี้ภูเก็ตเนี่ยมันยังเป๋นจังหวัดเดียวตี้มันอยู่เป๋นเกาะอะ เออ มันมีแค่น้ำอะ มันติดต่อกับจังหวัดไหนสักตี้อะ ตี้ก็จังหวัดสักตี้อะ คือภูเก็ต ต่อไป ต่อไป หนังสือด่วนที่สุด เวลาได้รับหนังสือด่วนที่สุด ต้องปฏิบัติอย่างไร นะ หนังสือด่วนที่สุดต้องปฏิบัติอย่างไร นะ ภายใน 1 วัน ขอ ปฏิบัติทันทีที่ได้รับ คอ ปฏิบัติโดยเร็ว งอ ไม่ต้องสนใจ หนังสือด่วนที่สุดต้องปฏิบัติอย่างไร ภายใน 1 วัน ปฏิบัติทันทีโดยที่ได้รับ ขอควาย ปฏิบัติโดยเร็ว งองู ไม่ต้องสนใจ เชิญเลยครับ หนังสือด่วนที่สุด โดยเร็ว ครับ อย่างรักเร็ว นี่เอาทันที ปฏิบัติด่วนที่ได้รับ ครับผม ก้อนกันนะ เขาขอไข่กันนะ เขาขอไข่ เออ ขอไข่ครับ ครับผม ครับ ปฏิบัติทันทีค่ะเนาะ ครับ มันด่วนอะ มาด่วน ไปด่วนอะ ครับ ไม่ด่วนก็ตาย ฮะเหรอ เดี๋ยวนี้ เนี่ย มาเดี๋ยวนี้ เนี่ย ด่วนทันที ครับ รับหนังสือ หนังสือด่วนนี่เนาะ ใส่ซองทันที เนี่ย เผื่อจะตอบแถมเจ้า นี่ก็ตอบจะเฉลยแล้วเนาะ ครับ เฉลยแล้ว ออกมา เอามา มา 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 ครับผม ขอ วัน พี่พรเจ้าจะตอบก่อ มาแล้วเหรอ พอมาแล้ว มาแล้ว มาแล้ว เฉลยคือข้อขอไข่ ด่วนที่สุดก็ต้องปฏิบัติทันทีที่ได้รับเนาะ เออ มันต้องทันทีที่ได้รับ แต่มันจะได้รับวันไหนไง ก็เป๋นปัญหา เออ มันจะได้รับวันไหนนะ ก็มันเป๋นปัญหานะ ก็ใครจะส่ง ส่งเนาะ ก็จัดก๋านเนาะ ก็ แต่เดี๋ยวนี้มันมีไลน์ มีหยังละ ง่ายละ มีกลุ่มละ มันบ่าเดี่ยวโลกโซเชียลมันโวย อ่ะ ต่อไปเป๋นภาษาไทยบ้างเนาะ จะเรียนครูมาก็ต้องถามเพิ่นเนาะ อยากจะต้องตอบก่อนเนาะ เออ แต่มาก็จะจบปริญญาเอกแล้วเนี่ย ว่าจะสักอย่างตอบบ่ถูกสักข้อเด้อเนี่ย กำว่ามวยปล้ำ มวยปล้ำเนาะ มวยปล้ำ มอ มวยปล้ำมีเสียงวรรณยุกต์ตรงกับข้อใด มวยปล้ำมีเสียงวรรณยุกต์ตรงกับข้อใด กอไก่ นอนคว่ำ ขอไข่ ผิวคล้ำ คอควาย หิวข้าว งองู เคลิบเคลิ้ม มวยปล้ำน่ะ ตรงกับข้อใด นอนคว่ำ ผิวคล้ำ หิวข้าว เคลิบเคลิ้ม เกี่ยวข้าว เอาหิวข้าวอะ เคลิบเคลิ้ม อาจ๋ารย์สมมาว่า เอามา เอามา ไอ้ตกภาษาไทยนะ ว่าภาษาไทย มีมวยนอนคว่ำ เสียงเนาะ เออ มวยนอนคว่ำ เกือบตกภาษาไทยละ บิดไปหน่อย บ่เก่ง นะ ผิวคล้ำเหรอ ผิวคล้ำ เดี๋ยวมีใครจะตอบแถม พี่กรณ์กมลมาหรือยัง กรณ์มา ยังไม่มาเตื้อ เคลิบเคลิ้ม เคลิบเคลิ้ม เคลิ้มเนาะ อ๋อ ตอนเคลิบเคลิ้มเนาะ ต้องเนาะ ต้อง สาวป่าบง เออ สักสองข้อจะปล่อยละ สองข้อ ก่อนนะ สองข้อ พี่กรณ์ พี่กรณ์เก่งภาษาไทย จบข้อนี้แล้วก็จะปิดนี้ละ เอาเฉลย เดี๋ยว เดี๋ยว เฉลย มีมาอยู่ มีมาอยู่ ที่มันมีเสียง พี่กรณ์เอานอนคว่ำ เก่งภาษาไทยไม่เก่ง มันไม่เหมือนกัน วรรณยุกต์ไม่เหมือนกันจ้ะ กรณ์ข้อไหน เออ โอเคเนาะ เอานอนคว่ำจ้า นอนคว่ำเนาะ นอนคว่ำเป็นคำตอบที่ถูกต้อง เพราะว่าคำว่านอนกับมวยคือเสียงสามัญเหมือนเดียวกัน คว่ำกับปล้ำคือเสียงโทเนาะ คำปล้ำ ปล้ำ ปล้ำ ปล้ำนี่นะ เออ ส่วนผิวคล้ำนี่ คำว่าผิวนี่เป็นเสียงจัตวาเนาะ เออ เป็นจัตวา คล้ำนี่เป็นไม้ตรี เออ ส่วนข้อคอควายหิวนี่ก็เป็นเสียงจัตวา ข้าวเป็นเสียงไม้โท เคลิบนี่เป็นเสียงไม้โท แล้วก็เคลิ้มเป็นเสียงไม้ตรี เพราะฉะนั้นมวยปล้ำนอนคว่ำเป็นสามัญกับโท ถูกต้อง ต่อไปเกี่ยวกับหนังสือมาละ ข้อใดเป็นหนังสือสั่งการ ข้อใดเป็นหนังสือสั่งการ กอไก่ คำสั่ง ข้อบังคับ ระเบียบ คำสั่ง ข้อบังคับ ระเบียบ ขอไข่ คำสั่ง ระเบียบ ข้อบัญญัติ ขอไข่ คำสั่ง ระเบียบ ข้อบัญญัติ คอควาย ประกาศ แถลงการณ์ ข่าว คอควาย ประกาศ แถลงการณ์ ข่าว งองู ประกาศ คำสั่ง ระเบียบ ประกาศ คำสั่ง ระเบียบ ข้อใดเป็นหนังสือสั่งการ ข้อใดเป็นหนังสือสั่งการ ประกาศ คำสั่ง ระเบียบ ครับ เอาข้ององูครับ คำสั่ง ครับผม งองูเนาะ ครับผม พงษ์ พงษ์ป่าซาง ท่านสมัครจะตอบข้อไหน ปี้กรณ์จ้า ปี้กรณ์ก็เอาเข้างองูจ้า งองูเนาะ งองูเนาะ จ้า ครับ จ้า ข้อไหน ประกาศกำสั่งระเบียบ ครับ ไปครับ เอาเข้างองัวน่ะ ครับ เห็นได้ละ กลัวอย่างนั้นน่ะนะ แดงกว่าลึ่งเนาะ เออ เชื่อเกาไข่ปู้ละ งัว โอ้ บ่ได้เรื่องเลย อ้าว ใผจะตอบข้อไหนแหม ไปลงกับงองูละ ครับ โอ้ มีความปืนเลยนะ โอ้ มีปันใจ๋ได้ ใจ๋เดียวนะ แม่เว้าไว้ที่ เนาะ เอา โอ้ โอ้ แต่ยาแผลแดงด้วยกั๋นหมดเลยเนี่ย พี่ชาย โอ้โห เรียบร้อย พี่ชายมันรางวัลเนี่ย มีใผเอาข้ออื่นเลยอะ เอาข้ององูกั๋นหมดเลยอะ โอ้ ยาแผลแดงมาละ มัน โอ้ มันเป๋นลายก่ะ เออ มันก็เป๋นกำตอบตี้ผิดก่ะ โอ้ กำตอบตี้ถูกเปิ้นมาอยู่แล้ว คือกำสั่ง โตยมาด้วยข้อบังคับ และโตยมาด้วยระเบียบ นี่คือหนังสือสั่งก๋าน เออ ข้อขอไข่มันแค่กำสั่งบ่ได้ แต่มันเป๋นระเบียบ แต่มันมีข้อบัญญัติ ข้อบัญญัตินี่มันบ่จ๋ำเป๋นต้องไปเยียะโตยกั๋นแล้วล่ะ บางเตื้อ ข้อบัญญัติออกมายังบ่ได้หรอก บ่ได้บังคับหื้อเยียะ ประกาศ ประกาศบ่ได้ หื้อฮู้บ่ได้ แถลงการณ์ทำไมก่ะ ประกาศคณะปฏิวัติ เนื่องจากว่า พระครูใบฎีกาสมัคร ญาณสีโล ผู้ช่วยเจ้าอาวาสวัดฝายหิน ประพฤติผิดพระวินัยอย่างร้ายแรง ทางเราจึงขอประกาศยึดอำนาจตั้งแต่บัดนี้เป็นต้นไป นี่ประกาศ เออ แถลงการณ์ก็คือแถลงการณ์เรื่องราวต่างๆ นี่ บ่ได้บังคับ บ่ต้องไปสั่งการหรอก แถลงการณ์มันเป๋นแถลงการณ์บ่ได้หรอก ข่าวอะ ข่าวธรรมดาเนี่ย ประกาศคำสั่งระเบียบก็บ่ใจ้เตี้ย เพราะฉะนั้นคำสั่งต้องมาอันดับหนึ่งก่อน ถ้าเขาว่าสั่งการนะ แล้วก็มาตามด้วยข้อบังคับ แล้วก็ระเบียบ นี่คือเป๋นหนังสือสั่งการ ต่อไปเป๋นข้อสุดท้าย ข้อสุดท้ายแล้วเราก็จะได้ นี่เราจะได้เล่านิทานต่อ ไกปืนเที่ยง นี่ ไกปืนเที่ยง เกิดขึ้นในสมัยรัชกาลใด กำว่าไกปืนเที่ยงเนี่ย ครับ เกิดขึ้นในสมัยรัชกาลใด กอไก่ รัชกาลที่ 3 ขอไข่ รัชกาลที่ 4 คอควาย รัชกาลที่ 5 งองู รัชกาลที่ 6 3 4 5 6 อ่ะ ไกปืนเที่ยงนี่เกิดสมัยไหน โอ้ เออ ก็ดีๆ เอา รัชกาลที่ 5 ไหนหน่วย รัชกาลที่ 5 เนาะ ครับ จ้า ปี้กรณ์จ้า ปี้กรณ์ก็เอารัชกาลที่ 5 จ้ะ ครับ เอารัชกาลที่ 4 เด้อ ครับผม เอกพะเยา รัชกาลที่ 4 เนาะ นึกว่าหลับไปแล้วอีกอะ เป๋นบางครั้ง รัชกาลที่ 6 ครับผม รัชกาลที่ 6 เนาะ ปานกลาง โอ้เนาะ ครับ พะเยาที่ 4 ปานกลางที่ 6 โอ้ พะเยาที่ 3 สาม ปานกลางที่ 3 เอามาควบๆ เนาะ เมืองเจียงใหม่ที่ 5 รัชกาลที่ 5 เจ้า ครับ โอ้ มาแล้ว รัชกาลที่ 5 ครับผม ต้นเปา มีแห่งก็ สอง ต้นเปา ว่ามาอย่างบ่าเดี่ยวฮะ โอ้โห เพิ่งจะหลับ เพิ่งตื่น เฉลยเนาะ ครับผม เฉลยก็คือรัชกาลที่ 5 ครับ เพราะว่าในสมัยนั้นเปิ้นมีก๋านตี๋ก๋องอะนะ ยิงปืนใหญ่ ตี๋ก๋อง ยิงปืนใหญ่อะ ยิงปืนใหญ่ในเตี้ยงวัน เวลาเตี้ยงเปิ้นซ้อมมีก๋านยิงปืนใหญ่ เพื่อจะบอกข่าว บอกข่าวหื้อกับคนในเมืองเนี่ยอะ คนบ้านนอกมันบ่ได้ยินอะ ไป มันไปบ่เถิงเลย บ่ฮู้เรื่องฮู้ราวอะ เปิ้นเลยออกไก๋ปืนเสี้ยง เออ ก็มันไก๋ มันบ่ฮู้เรื่องอะ บางคนเข้าใจ๋ว่าไก๋ปืนเสี้ยงหมายถึงว่ายิงแม่นขนาดเขาว่า เออ เสี้ยงตรงกับยิงแม่นขนาด มันหมายถึงว่าเปิ้นเอาคนตี้อยู่ห่างไก๋เนาะ มันบ่ได้ยินเสียงปืนเนี่ย คนตี้ใก้ๆ เนี่ย ต๋ามปริมณฑลจะได้ยินอยู่ เออ เพื่อบอกเวลานะ ว่าเวลานี้เต้าใดเต้าใด ถ้าเตี้ยงเนี่ย ก็คือเตี้ยงแล้วก็จะยิง ฮู้ว่าเป๋นเตี้ยง ก็จะกิ๋นข้าวกิ๋นป๋ากั๋นก็ว่ากั๋นไปเนาะ ครับ มีหยังพักเนี่ย ก็แล้วแต่คนอยู่ตางไก๋มันบ่ได้ยิน เลยบ่ฮู้ข่าวคราวเนี่ย สักอย่างเนี่ย เปิ้นฮ้องเลยว่าไก๋ปืนเสี้ยงนะครับ แต่บางครั้งบางคนน่ะไปตีความหมายว่าไปเป๋นบ้านนอกคอกนา บ่เจริญ อยู่ห่างไก๋อะ เออ แต่ว่าเพียงแต่ว่าแค่ว่ามันอยู่ไก๋ มันไปได้ยินเสียงปืนไง มันบอก เขาอยู่เพ่อะ เขาอยู่เลยมาชัยนาทเนี่ย มันไปได้ยินแล้วว่ะ อยู่ตี้เปิ้นยิงตี้กรุงเทพฯ อะ มันบอก ครับ ได้ยินแล้ว ว่าอยู่เขตนครสวรรค์เนี่ยก็ได้ยินละ นั่นก็เลยเขาว่าไก๋ปืนเสี้ยง มันบ่เกี่ยวกับอันว่าบ้านนอกคอกนาแต่ประการใด แต่ว่ามันอยู่ไก๋ เราได้ยินเสียงปืนตี้เปิ้นยิงบอกเวลาว่าต๋อนนี้เวลาเตี้ยง ตี้จริงน่าจะยิงสักอันทุ่มด้วยเนาะ ครับ เออ เออ อ่ะ ก็จบกั๋นไปวันนี้ ก็หอมปากหอมคอเนาะ ได้ข้อเกร็ดเล็กเกร็ดน้อย ได้หยังตวยเนาะ ได้ ครับ ฝึกฝนเข้าสมองเฮา บ่หื้อมันฝ่อแหละ ครับ ผมนี่ตึงบ่ได้ หัวสมองต้องบ่ฝ่อ ตราบใดตี้สมองบ่ฝ่อนี่ยังหากิ๋นได้อยู่ วันใดตี้สมองฝ่อหมดสภาพเลยล่ะ ถ้าวันใดบ่ได้อู้ใผก็สมองฝ่อเหมือนกั๋นเนาะ เนี่ย เฮาต้องเป๋นคนเนี่ย ธรรมะคลายเครียดก็ได้ประโยชน์แบบเนี้ยกั๋นเนาะ มันทำหื้อเฮาได้ฝึกฝนความกึ๊ด บ่มีใผเก่ง บ่มีใผ อันนี้ก็เหมือนกั๋น ก็คือทุกคนมีความฮู้ตี้มันแตกต่างกั๋น บางคนฮู้แหมอย่าง บางคนก็ฮู้ไปแหมอย่าง แต่เฮาบ่หื้อความฮู้ของเฮาเนี่ยมันลบเลือนหายไป เฮาก็ต้องมาฝึกฝนมาอันนี้ตลอด มันก็จะได้อยู่กับเฮาเมินๆ ไป แต่ว่าทุกอย่างมันเป๋นอนิจจัง นะ มันเป๋นของตี้บ่เตี้ยง บ่เตี้ยงแต๊แน่นอน แต่วันใดวันนี้เฮายังเตี้ยงอยู่นะ เฮาก็ยิงไปเรื่อยๆ เออ ก็ขอกราบนมัสการขอบพระคุณนะครับ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีคลื่น 104.50 เมกะเฮิรตซ์ กราบนมัสการขอบพระคุณท่านพระครูใบฎีกาสมัคร ญาณสีโลนะครับ เออ พร พระอาจารย์ ครับ กราบขอบพระคุณท่านอาจารย์สามเณรอารักษ์ ปัญโญนันท์นะครับ อ้าว ป้อหนานยินดีเน่อ ครับ ขอบคุณพี่พิสมัย สุริยุดล หัวหน้ารายการธรรมะคลายเครียดเน่อ เจ้า ขอบคุณ ครับ เจ้า ขอบคุณไอ้หนุ่ยสว่างเมฆนะครับ ครับผม แล้วก็ขอบคุณทุกเสียงทุกสายนะครับ บอกว่าเป๋นไอ้พงษ์กับพี่ เดี๋ยวก่อน พี่พร พี่กรณ์ พี่พร ครับ แล้วก็พี่ต้องเนาะ ครับ แล้วก็แม่หมอ หลายคนหลายท่านตี้โทรเข้ามา ไอ้เอก ไอ้พงษ์เนาะ ตี้โทรเข้ามานะครับ ในรายการ ก็ และพี่น้องตี้เฮาฮับฟังอยู่ตางบ้านทุกคนทุกท่านเน่อ ขอหื้อมีโชคมีชัย หลับดีฝันดี มีโชคมีชัย วันพรุ่งนี้ฮับรางวัลใหญ่เหมือนกั๋นทุกคนทุกท่านครับ กราบนมัสการครับ ขอบพระคุณครับ โอ้ย พูดถึงฮับรางวัลใหญ่เนาะ ครับ ยอดผ้าป่าวันนั้นตี้บ้านข้าเจ้านะเจ้า 28,920 บาทนะเจ้า เกือบจะ 30,000 เนาะ ขอบคุณคุณนางที่สี่ครับ 28,920 ป่าเจ๊า 920 ไปอันนั้นก็ได้เน่อ เสียงโจ้ เสือพุกเนาะ เสือพุกจะมาละ เอามาตานวัดเจ็ดลินพ่อง วัดฝายหินพ่องเนาะ เจ้า ต๋อนนี้นิมนต์จ๋ารย์เณรลักษณ์เจ้า ครับผม ครับ ก็มาเถิงช่วงนิทานเนาะ ศรัทธาญาติโยม ก่อนตี้จะเถิงนิทานก็บอกเอิ้นเจิญจวนคณะศรัทธาญาติโยม ทีมงานธรรมะคลายเครียด แล้วก็ต้านผู้ฟัง 104 ทุกท่าน ก็จะไปลืมเน่อ มางานปอยหลวงวัดอาตมาเน่อ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน 5 6 7 เนาะ ต๋ามสะดวกของต้านตี้จะมาเนาะ 5 6 7 เน่อ แต่วันตี้ 6 ใผใค่หันก๋านแห่แต้นธรรมาสน์ ตี้เปิ้นนั่งเตสน์นั่นนะ แต้นธรรมาสน์หลวงๆ ใผใค่หันก๋านอลังก๋านงานสร้างในก๋านแห่ธรรมาสน์ก็น้อมเจิญเจริญปอนเน่อ วันตี้ 6 ประมาณบ่าย3 โมง อันนี้ก็ก๋านประชุมตะกี้ ก๋านประชุมเมื่อประมาณทุ่มกว่าตะกี้ ก็มีก๋านประชุมกั๋น วันตี้ 6 นี่แห่มาแน่นอน แล้วก็ตังเฮาได้ฮับ ก๋านประสานงานจากหลวงพ่อเบญจมินทร์ วัดพระธาตุศรีจอมตอง เปิ้นจะนำธรรมาสน์มาถวายกับวัดอาตมาภาพ แล้วเปิ้นจะแห่แบบอลังก๋านงานสร้างเลยนะ บ่ใจ้ว่าแห่เครื่องนะ เปิ้นแห่ด้วยก๊องด้วยก๋อง เปิ้นบ่ได้แห่ด้วยเครื่องเสียงนะ เปิ้นแห่ด้วยก๊องด้วยก๋องเนาะ ใผใค่หันก๊องก๋อง ก๋านแห่แบบโบร่ำโบราณ แล้วก็ปี้น้องปากะยอโต้งหัวจ๊าง ปี้น้องปากะยอโต้งหัวจ๊างตวย แล้วก็ตายใหญ่แห่งบ้านหนองสลิง อำเภอบ้านโฮ่ง นี่ก็เปิ้นก็จะแห่มาเหมือนกั๋น โอ้ ใผใค่หันก๋านแห่อันยิ่งใหญ่ก็น้อมเจิญเจริญปอนมาผ่อกั๋นได้เน่อ วันตี้ 6เนาะ วันตี้ 6 รายละเอียดก็ตี้ป้อหนานถามวันนั้น ป้อหนานเจสีถามวันนั้นว่า วันตี้ 5 จะมีก๋านเจริญพุทธมนต์เนาะ เจริญพุทธมนต์ต๋อนบ่าย 3 แล้วก็ต๋อนแลงวันตี้ 6 ก็แถมชุดนึ่ง ก็จะเจริญพุทธมนต์เหมือนกั๋น มันจะมี 2 วันเนาะ เสียดาย ภาคก๋างคืนมันบ่มีเตื้อเนาะ ภาคก๋างคืนก็ เพราะว่าเปิ้นงดกับสมเด็จทวดนะ สมเด็จพระราชชนนีพันปีหลวง เปิ้นงดกั๋นอยู่ เต้าตี้ถาม สอบถามต้านเจ้าอาวาส สอบถามป้อหลวง เปิ้นก็บอกว่าเปิ้นบ่ปลดล็อกเตื้อ ก็เลยบ่มีมหรสพภาคก๋างคืน แต่จะมีภาคก๋างวันนี่มีอยู่ ก็ศรัทธาญาติโยมก็มากิ๋นฮ่วมตานหามกั๋นเน่อ วันตี้ 5 6 7 ธันวา ก็เหลือแหมบ่เต้าใดแล้วนี่ วันนี้วันตี้ 15แล้ว ก็เหลือแถมบ่เถิงเดือนแล้วนี่ ศรัทธาญาติโยม ประมาณสัก 20 วัน หรือว่า ประมาณสัก 20 วันเนาะ เนาะ ประมาณสัก 20 วัน ศรัทธาญาติโยมก็มากิ๋นฮ่วมตานฮ่วมกั๋นเนาะ มาเถิงเรื่องนิทานในวันนี้ อาตมาจะเอาเถิงเรื่องนี้เปิ้นส่งมาหื้ออาตมาเนาะ เปิ้นส่งมาหื้อ เรื่องนี้มันเกิดขึ้นในเมืองละปูน เรื่องนี้นะ มันเกิดขึ้นในเมืองละปูน แต่อาตมาก็บ่ฮู้ว่าเรื่องเนี้ย จะก่อนเจ้าแม่ หรือว่าหลังเจ้าแม่ อันนี้อาตมาบ่มีข้อมูล แต่เปิ้นส่งมา เปิ้นบอกว่ามันเกิดขึ้นในเมืองละปูน อาตมาก็ตั้งคือว่า แย่แล้วละสิ อาตมาตั้งคือเป๋นเรื่องนี้เนาะ หัวข้อเรื่องนี้นะ แย่แล้วละสิ มันแย่อย่างใด เปิ้นบอกว่าสมัยก่อน มีเจ้าน้อย เปิ้นฮ้องว่า มีเจ้ามหาชีวิต เออ เจ้ามหาชีวิตของเมืองหริภุญชัย หรือว่าของเมืองละปูน อันนี้นะ แต่ว่าจะก่อนหรือหลังเจ้าแม่นะ อาตมาบ่มีข้อมูล แต่เปิ้นบอกว่าเจ้ามหาชีวิต เปิ้นครองราชย์เมืองละปูน หรือเมืองหริภุญชัยเนี่ย ทีนี้เปิ้นก็มาเถิงคุ้มแห่งนึ่งนะ คุ้มแห่งนึ่งนั้นมีเจ้าป้า ซึ่งเป๋นญาติของต้านเจ้ามหาชีวิตเนี่ย เจ้าป้านั้นก็มีลูกบ่าวคนนึ่ง จื้อว่าเจ้าน้อยคำคง หรือว่าคนจะฮ้องกั๋นว่าเจ้าน้อยคำคน เจ้าน้อยคำคง หรือว่าเจ้าน้อยคำคนเนี่ย แกจะมีลักษณะ เวลาใผไปกิ๋นอะหยังกับเปิ้นเนี่ย เปิ้นจะมีลักษณะหื้อ เปิ้นจะมีของหื้อสองชิ้น อย่างว่าไปกิ๋นน้ำนี่เนาะ ไปกิ๋นน้ำ ก็จะมีน้ำบวยหื้อสองแก่น คนใดกิ๋นแก่นน้อย และตักเจือ โดนโก๋ง โดนโก๋ง น้ำบวยใหญ่มียังบ่กิ๋น ยังบ่ตักกิ๋น เวลาไปตักน้ำบวยใหญ่กิ๋นบ่เสี้ยง หาบะ โดนโก๋ง น้ำบวยน้อยมียังบ่กิ๋น อันเนี้ยเปิ้นว่าเจ้าน้อยคำคน เวลาตักแก๋งก็เหมือนกั๋น ตักแก๋งก็จะมีจ๊อนหื้อ มีปากหื้อนะ มีถ้วยหื้อสองใบ กิ๋นบ่เสี้ยง หาขว้างโดน กิ๋นหลายเตื้อ เอาถ้วยน้อยเติมหลายเตื้อก็บ่ได้โดน แกจะมีสองชิ้น สองชิ้นนั้นน่ะ ตี้จะเป๋นของแกน่ะ ก็ทำหื้อคนก็กั๋ว กั๋วเจ้าน้อยคำคง หรือว่าเจ้าน้อยคำคนเนี่ย ฮ้องเจ้าน้อยคำคน เจ้าน้อยคำคนน่ะ เวลาไปตักทราย ตักทรายก็จะมีพั่วเนาะ พั่วหรือว่าผาก ไว้สองอัน อันนึ่งน้อย อันนึ่งน้อย คนใดเอาอันใหญ่ ก้าวบ่แป๊โดน คนใดเอาอันน้อย เจ๊ก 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 บ่ฮู้จักแล้วโดน ทีนี้เมื่อเจ้าน้อยคำคง หรือว่าเจ้าน้อยคำคนเนี่ย ใหญ่มาแล้ว เจ้าป้าก็ส่งไปเป๋นทหาร ส่งไปเป๋นทหารประจ๋ำเมืองหริภุญชัย ส่งไปเป๋นทหารของต้านเจ้ามหาชีวิต ทีนี้วันนึ่ง เจ้าน้อยคำคงเนี่ย ก็ได้ออกไปต๋ามบ้าน บ้านน้อยเมืองใหญ่เนาะ ออกไปต๋ามบ้านต๋ามจองเนี่ยกะ ออกไปเอี่ยวบ้านเอี่ยวจอง ทีนี้หมาของจาวบ้านเนี่ย มันหันเจ้าหันนาย มันบ่ฮู้จักกั๋นเนาะ เออ เปิ้นแต่งตั๋วเรียบร้อยอะ เปิ้นแต่งตั๋วทหารน่ะ หมาของจาวบ้านเนี่ย ก็ลุ่มกั๋นเห่า ลุ่มกั๋นเห่า โง่งง่าง โง่งง่างเนาะ หมาลุ่มกั๋นเห่า ทีนี้เจ้าน้อยคำคงเนี่ย ก็รำคาญหมาเฮ้ย หมาเห่าแต๊เห่าว่า หมาจาวบ้านหมู่นี้ ก็เลยมีฮับสั่งหื้อทหาร จัดก๋านหมาหมดบ่ะ เออ จังหมาหมู่นี้มาเห่า ทหารก็เลยปากั๋นบุกหมาของจาวบ้าน เมื่อบุกหมาของจาวบ้านแล้ว เอาแล้ว หมาเปิ้นต๋ายกองขลุกขลุ่น จะเอาเมือก็เอาเมือบ่แป๊ ทหารก็ได้บอกว่า เจ้าน้อย เจ้าน้อยสั่งข้าเขาบุบหมาเนี่ย แล้วเจ้าน้อยจะหื้อข้าเขาเยียะใด เออ บุบหมาเปิ้นต๋ายกองเนี่ย เยียะใด เอ เนาะ ฮาก็ แต่ได้บอกคือสูบุบหมาแต๊ แล้วฮาจะเอาไปอย่างใด ก็เลยไปบอกคือแม่บ้าน บอกคือเมียจาวบ้านนั้นน่ะ เออ อี่หมู่นี้ สูมาเน่อ ญาติโยมเน่อ สมัยก่อนเปิ้นใจ๊กำอย่างอี้นะ อี่หมู่นี้เหย ฮาขอสูลาบหมา ขอสูลาบสูฟักแป๋งจิ๊นส้มหื้อฮากำ เออ ฮาขอสูอัน มึงเขาอะ ลาบแป๋งจิ๊นส้มหื้อฮากำเนาะ หมู่เมียของจาวบ้านก็จ๋ำเป๋นนะกั๋นเนาะ ปากั๋นลาบฟักหมาน่ะ ปากั๋นจ้วยกั๋นลาบจ้วยกั๋นฟัก แล้วก็เอายัดไห เอาใส่อันไห คนเมืองฮ้องว่าอุ่งเลยเนาะ คนเมืองฮ้องว่าอุ่ง เอาใส่ไหใส่อุ่ง เอาหื้อเจ้าน้อย ถามว่า สูเขาจะเอาพ่องก่อ อื้อ เออ คนใดก็อื้อหมดอะ หมู่เมียจาวบ้านหมู่นั้นนะ อื้อ บ่เอาลูก อันฮาจะไปไว้แก้มเหล้าอีก แล้วก็เจ้าน้อยนี่ก็บอกขึ้นแต่แบกไห แบกอุ่งเนี่ย เอาไปไว้ในคุ้ม แล้วก็รอเวลาตี้จิ๊นส้มจะล่ม จะได้กิ๋นจิ๊นส้มแก้มเหล้าอีกอะ พอผ่านมาได้ 3 วัน เออ ต้านเจ้ามหาชีวิต มีฮับสั่งหื้อเจ้าน้อย ไปสู้ฮบตี้ชายแดน เพราะว่ามีข้าศึกมาฮบตี้ชายแดน เออ เจ้าน้อย นั่น ฮาจะได้กิ๋นจิ๊นส้มแก้มเหล้าก็บ่ได้กิ๋น เอาไว้นี่ก่อน เผื่อว่าได้ปิ๊กมามันก็คงเรียบร้อย มันก็คงจะส้มปอดีอยู่ แก้มเหล้าก็บ่มีปัญหา นี่กะ แล้วเจ้าน้อยก็นำ ยกทัพโยธาไปชายแดน วันนึ่งเจ้าป้าเกิดกึ๊ดเติงหาต้านเจ้ามหาชีวิต อยากจะไปเข้าเฝ้าพระเจ้าหลานนี่เนาะ เปิ้นฮ้องพระเจ้าหลาน หรือว่าต้านเจ้ามหาชีวิตเนี่ย เจ้าป้านี่ก็กึ๊ดว่าจะไปเข้าเฝ้าพระเจ้าหลานตี้ในเมืองละปูน แต่บ่ฮู้จะเอาหยังไปฝาก บ่ฮู้จะเอาหยังไปฝากพระเจ้าหลาน ก็เลยฮู้ มาหันเข้าใส่อุ่งตี้เจ้าน้อยหมักจิ๊นส้มไว้ ก็เลยว่า เออ จะเอาจิ๊นส้มเนี่ย ไปถวายพระเจ้าหลาน ก็เลยห่อจิ๊นส้มไป เมื่อไปเถิงในเมืองละปูนเนี่ย บรรดาทหาร บรรดาแม่ครัวตังหลาย บรรดานางสนมกำนันหมู่นั้นก็ โอ้ เจ้าป้ามา เจ้าป้ามา นี่กะ เจ้าป้าเอาหยังมานี่ ก็เลยบอกว่า เออ เจ้าน้อยแป๋งจิ๊นส้มไว้ ขอหื้อสูเอาไปหมกกำเน่อ ถ้าว่าเติงเวลาเสวย ก็ขอหื้อสูเอาจิ๊นส้มหมกเนี่ย ไปถวายพระเจ้าหลานกูกำเน่อ แล้วก็เข้าไปเฝ้าพระเจ้าหลาน พระเจ้าหลานก็บอก เจ้าป้าเอาหยังมา เออ เจ้าป้าเอาจิ๊นส้มมา เจ้าน้อยแป๋งจิ๊นส้มไว้ เจ้าป้าเอาหื้อแม่ครัวปู้น พอว่าเถิงเวลาเสวย แม่ครัวจะหมกมาหื้อ ทีนี้ปรากฏว่าแม่ครัวเนี่ย ได้เวลาก็แม่ครัวก็หมกจิ๊นส้มมา เอามาถวาย ต้านเจ้ามหาชีวิต ต้านเจ้ามหาชีวิตก็ติดใจ๋ในรสจิ๊นส้มแหละ ติดใจ๋ในรสจิ๊นส้ม เอา เสวยไปเนาะ เสวยไปก็ลำไปติ๊กๆ ปาดโธ่ แม้แต่ไคมันเหลือก็เอาเข้าเข้านูด เอาเข้าเข้าลวด จ๋นปอเสี้ยงหมดอะ ติดใจ๋ เมื่อใดเจ้าป้าจะมาแถมนั้น นี่กั๋นเนาะ เจ้าป้าเอาไปหลายห่อหรอก ก็เสวยตึงวันตึงวันมันก็หมดละนี่ หมดละ เมื่อหมดแล้วก็ขอทหารมาเอา ทหารมาขอแถม เจ้าป้าก็หื้อไป ทีนี้ก็ เจ้าน้อยนี่ก็ทรงโปรดปรานจิ๊นส้มเนี่ยเป๋นอย่างนัก ก็เสวยไปตึงวันตึงวันน่ะ จ๋นมันหมดแล้ว เมื่อมันหมดแล้ว ก็ฮับสั่งหื้อทหารไปขอกับเจ้าป้าแถม ปอดีวันนั้นเจ้าน้อยเนี่ย ครบศึกชนะ ยังบ่ได้เข้าไป ยังบ่ได้เข้าไปรายงานผลหื้อกับต้านเจ้ามหาชีวิตเตื้อ ก็ปิ๊กบ้านก่อน ตั้งใจ๋นอกๆ ว่า อ่ะ วันนี้ขอใส่เหล้ากับจิ๊นส้มหมานี่นะ ขอใส่เหล้ากับจิ๊นส้มเนี่ยกำร้อยกะ ปอดีว่าก็มาปะใส่ทหาร ทหารตี้มาขอจิ๊นส้มนั้นน่ะ บอกว่า โอ้ เจ้าน้อย ลุกตี้ไหนมาบ่าเดี่ยวนี้ ไปไหนมา ยังบ่หันหน้าหันต๋า โอ้ เฮาไปฮบมา ไปฮบตี้ชายแดนมาอีกอะ ก็เจ้าป้าอยู่ไหน เจ้าป้าอยู่บนบ้าน เจ้าป้าอยู่บนบ้าน ก็ขึ้นไปหาเจ้าป้า หมู่ทหารหมู่นั้นนะ เจ้าน้อยก็ไปกราบเจ้าป้าผู้เป๋นแม่เนาะ เจ้าป้าก็ถาม โอ้ ทหาร ป้อๆ ตังหลายเนาะ ป้อๆ ตังหลายมาเยียะใดบ่าเดี่ยวนี้ ก็จะมาขอจิ๊นส้มนะกะ โอ้ อันเจ้าเหนือหัวสั่งหื้อมาขอแถมละ เจ้าป้า เปิ้นติดใจ๋รสชาติของจิ๊นส้มเฮ้ย ทีนี้เจ้าป้าก็เหลียวไปหาเจ้าน้อย หันก่อเจ้าน้อยลูกแม่ บ่าเดี่ยวเนี่ย ต้านเหนือหัว ทรงโปรดปรานจิ๊นส้มตี้ลูกแป๋งไว้เนี่ย แม่เอาไปถวายเปิ้นเต้าใดบ่ปอ เต้าใดบ่ปอ บ่าเดี่ยวนี้เปิ้นหื้อทหารมาขอแถมแล้ว เจ้าน้อยก็สะดุ้งแหละ เจ้าน้อยก็สะดุ้ง ฮะ จิ๊นส้มตี้ไหนเจ้าแม่ ก็จิ๊นส้มตี้ลูกแป๋งไว้นะกะ ตี้เอาใส่อุ่งไว้นะกะ แม่เอาไปถวายเจ้าเหนือหัว เจ้าเหนือหัวเสวยจ๋นปอเสี้ยง มาขอสองเตื้อ สามเตื้อ บ่าเดี่ยวนี้ก็มาขอแถมแล้ว เอา เจ้าแม่ อันนั้นมันจิ๊นส้มแหม ลูกจะเอาอันไว้แก้มเหล้า เออ เจ้าแม่เอาไปถวายเจ้าเหนือหัว ต๋ายแล้วกู ต๋ายแล้ว บ่ต๋ายกำนี้จะต๋ายกำใด เจ้าแม่เหย อีกอะเนาะ ทีนี้หมู่ทหารตี้จะมาเอาจิ๊นส้มน่ะ ได้ยินข่าวก็ ปดโธ่ เป๋นว่าเจ้าป้ากับเจ้าน้อยเนี่ย เป๋นกบฏกั๋นนี่ เอาจิ๊นหมาไปหื้อเจ้าเหนือหัวเสวยกั๋นนี่ หมู่ทหารน่ะก็เลยปากั๋นยับ ปากั๋นยับเถิงเจ้าน้อย ปากั๋นยับเถิงเจ้าป้านั้นน่ะ ยับไป แล้วก็รายงานหื้อกับต้านเจ้ามหาชีวิตทรงทราบ ต้านเจ้ามหาชีวิต เมื่อฮู้ข่าวก็ปดโธ่ เสียแฮงตี้ไว้ใจ๋ เป๋นป้าเป๋นหลานกั๋น โอ้ เป๋นว่าเจ้าป้ากับเจ้าน้อยนี่เป๋นอย่างอี้กั๋นนี่ เอาจิ๊นหมามา เอาหมามาแป๋ง เอาหมามาแป๋งจิ๊นส้ม แล้วก็เอามาหื้อเฮา ไอ้เฮาก็ลำไป ลำบอด ลำจิ๊นส้มนี้ เอาไปเอามาเป๋นว่าเจ้าป้ากับเจ้าน้อยเนี่ย มันเป๋นคนกบฏลูนี่ เอาจิ๊นหมามาหื้อเฮากิ๋น ก็เลยนำเอาเจ้าป้ากับเจ้าน้อยไปประหารชีวิต ไปประหารชีวิตเหียนะ ศรัทธาญาติโยม ถ้าเป๋นอย่างเฮาอี้เนาะ อันนี้ศรัทธาญาติโยม ถ้าเป๋นอย่างตั๋วเฮา เป๋นเจ้ามหาชีวิตนี่ เฮาจะเอาผิดกับเจ้าน้อยปู้น เฮาบ่เอาผิดกับเจ้าป้า เจ้าป้าเปิ้นบ่ฮู้ เฮาจะเอาผิดกับเจ้าน้อยปู้น เพราะว่าเจ้าน้อยเนี่ย แป๋งจิ๊นส้มไว้ แต่บ่บอกหื้อเจ้าแม่ฮู้ เจ้าแม่เปิ้นก็นึกว่าเป๋นจิ๊นส้มอย่างอื่น เปิ้นก็เอาไปถวาย ท่านเจ้ามหาชีวิตนี่ก็ใค่ด่วนไปหน่อยเนาะ ก็เลยสั่งประหารไปเหีย ถ้าเป๋นอย่างเฮานี่เฮาจะสอบสวนเหียกำก่อน เมื่อสอบสวนได้ผลอย่างใดเฮาจะลงโต้ษ ก็คือเฮาจะลงโต้ษเจ้าน้อยคนเดียว อันนี้ถ้าเป๋นอย่างเฮานะ จะลงโต้ษเจ้าน้อยดีกว่าเนาะ อันนี้มันเป๋นเรื่องเล่าเนาะ ศรัทธาญาติโยมก็ฟังกั๋นเอาม่วนๆ กั๋นแล้วกั๋น แต่เรื่องนี้ก็มันเมินมาละ เปิ้นเล่าหื้อฟัง อาตมาก็เอามาเล่าสืบต่อ ศรัทธาญาติโยม ยุ่งแต๊ เกิดเป๋นเจ้าน้อยก็ยุ่งนะ เอาละ ศรัทธาญาติโยม วันนี้อาตมาฝากไว้เต้าอี้ก่อนเน่อ พอดีวันพรุ่งนี้ตี 3 เถิงตี 4 เกิ่ง อาตมาจะได้จัดรายก๋าน ผ่านตางคลื่นสีขาว แล้วก็คลื่น 104 เฮาตวยเนาะ วันพรุ่งนี้ ปะกั๋นตี 3 เถิงตี 4 เกิ่งเน่อ วันนี้อาตมาขอพักก่อน ขอขอบคุณท่านอาจารย์วิศวัตร วรกิจโจ นะครับผม ตี้เอื้อเฟื้อเวลาหื้อกับเกล้ากับผม ขอบคุณอาจารย์ ท่านอาจารย์สมัคร ญาณสีโล นะครับผม ครับผม ขอบคุณโยมปี้พิสมัยเน่อ เจ้า ลุงหนุ่ยตวยเน่อ ครับผม เจ้าครับ แล้วก็ศรัทธาญาติโยมตี้เปิดเครื่องฮับฟัง ต่อไปรายก๋านของเฮายังอยู่ยาวอยู่เน่อ ศรัทธาญาติโยมก็ฟังรายก๋านของเฮาต่อไป อาตมาลาก่อนเน่อ พรุ่งนี้ปะกั๋นใหม่เน่อ ขอเจริญพร สาธุ สาธุ ครับ ช่วงต่อไปเป๋นก๋านทำอาหารของปี้พรนะเจ้า ของกิ๋นบ้านเฮา เจ้า กราบไหว้สาเจ้า เจ้า แม่พร วันนี้โทรออกได้เลย เจ้า ได้ยินก่อเจ้า ครับ ดีแล้วครับ เจ้า ครับ เต๊กเอา เต๊กได้มา 2 วันแล้วเนาะ เจ้า วันนี้จ้างโทรออกละ เดี๋ยวนี้นะ อ้าว เมื่อกี้ได้ดิ่มโทรมาคือบ่ตัน โทรมาเปิ้นก็เฉลยละ นี่ยังไงครับวันนี้ อ๋อ วันนี้อ่ะ ครับ วันนี้ได้พัก เจ้า ปรับเครื่องใหม่นะคะ โทรได้เลยเนาะ เจ้า เป๋นเตื้อ ได้เป๋นเตื้อ อ้าว เจ้า เจ้า วันนี้ได้ผักกาดมาแหมแล้ว เป๋นหน่อผักกาดแหมแล้วน้องไหม จะก่ำป๊นจอ วันนี้จะเอาผักกาดจอแบบจาวยองๆ นั้นเน่อเจ้า ครับ ตี้เปิ้น ตี้หมู่บ้าน บ้านเกิดปี้พรนี่เนี่ยเปิ้นจอกั๋นจาอี้เนาะ ถ้าไปหมู่ บ้านหลังใดก็จะกิ๋นกั๋นนี้อะเจ้า มันจะเหมือนของคนเมือง เมืองเฮาก่อเอ๊ะนะเจ้า ลุงหนุ่ยลองฟังผ่อเน่อเจ้า ครับ ครับผม จ้ะ เฮาได้ผักกาดมาเนาะ เฮาว่ากะเด็ดเนาะ เป๋นเด็ดผักกาดอย่างเฮาเด็ดเนี่ยเจ้า ผักกาด ผักกาดหาง ผักกาดหางเขียวเนี่ยนะ ผักกาดจ้อนนะเจ้า ผักกาดจ้อน อ๋อ ได้หน่อมันน่ะ ตี้เขาตัดไปแล้วมันออกมาเป๋นจ้อนออกมานี่ก่ะ เป๋นดอกออกมาแหมเอี้ยเจ้า ครับ ได้มาละ แล้วก็เอาเด็ด เด็ดแล้วก็เอาไปล้างน้ำเนาะ ล้างน้ำสักสองน้ำสามน้ำนี่ก็ อันนี้เฮาบ่ใจ้มียาเนาะ เฮาบ่ได้ใส่ยา เฮาปลูกไว้กิ๋นโดยเฉพาะเจ้า ครับ เจ้า แล้วก็เอามาเด็ดล้างสองน้ำก็ได้เจ้า เอาใส่กะละมังไว้เจ้า แล้วก็มีกระดูกหมูเนาะ เอากระดูกป๋ายซี่โครงนั่นแหละเจ้า มีกระดูกอ่อนตวยเจ้า เฮาก็เอากระดูกป๋ายซี่โครงมาสับๆ เป๋นท่อนๆ พอคำนะเจ้า ใส่หม้อ เอาหม้อใส่น้ำเนาะ พอประมาณนะ บ่ต้องนัก นักเดี๋ยวจะนองอย่างหน้าฝนแหมละนี่เนาะ ครับ เจ้า เอากระดูกใส่หม้อตั้งไฟนะ ใส่น้ำตั้งไฟ มัน เอาเคี่ยวหื้อมันเดือด พอมันจะเปื่อยเนาะ หื้อมันเปื่อย หื้อมันเปื่อย แล้วก็ต๋ำกระเทียม หอมแดงนะเจ้า หอมแดงเปาะแกะเปลือก ล้างหื้อสะอาด กระเทียมก็ล้างสะอาดใส่ครก มีรากผักชีก็รากผักชีล้างหื้อสะอาด แล้วก็หั่น หั่นๆ ใส่ไปก๋านหั่น โขลกหรือต๋ำหื้อละเอียดเลยเจ้า ต๋ำหื้อละเอียด ใส่กะปิสัก 1 จ๊อนเจ้า ถ้ามีปลาฮ้าก็เอาใส่ไปก๋านหั่นก็ได้ แล้วแต่ หรือว่าใผจะใส่ทีหลังก็ได้เจ้า เฮาก็ต๋ำ ต๋ำหอม กระเทียม กะปิ แล้วก็ควักใส่ในหม้อตี้เฮาต้มกระดูกไว้หั้นเจ้า ต้มกระดูกมันใส่ พอกับมันจะเปื่อยแล้ว เฮาก็ มันเดือดอยู่หั้น เฮาก็เอาปลาร้านี่ ถ้าบางทีปลาร้ามันมีก้างเนาะ มีก้าง ครับ เฮาก็เอากรองหื้อกำเจ้า เอาแต่น้ำมันเจ้า เอาแต่น้ำมัน เทน้ำปลาร้าลงไป พอน้ำเดือดสักกำ เฮาก็เอาผักกาดเข้าใส่เจ้า ครับ ก็ต้มผักกาด พอต้มไป เดี๋ยวเฮากะว่ามันเปื่อยแล้วก็ซามหน่อยก่อน ถ้าก้านมันนุ่มแล้วก็ใส่ส้มเจ้า ใส่ส้มขาม ถ้าได้มะขามดิบซ้ำดีเจ้า ครับ ตักสักสองฟักเนาะ ครับ แล้วก็เอามะขามสองฟักต้มหั้นก่อน เดี๋ยวพอมะขามนุ่ม นุ่มแล้วเฮาก็เอาออกมากรองเอาก้าน้ำมันเจ้า เอาแซะ แซะ แซะใส่เนาะ นีด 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 เอาก้าน้ำมัน ครับ เจ้า ต้มไปประมาณสักกำเดียวนะ แล้วก็จะใส่ขิงตวย สูตรนี้มีขิงเจ้า อ๋อ ขิง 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 ขิงประมาณสัก 2 ข้อมือเนาะ ปอก ครับ ขึ้นละเอียด แล้วก็มาหั่น หั่นแล้วใส่ครกต๋ำเจ้า ถ้าใครชอบถั่วเน่าแฟบก็เอาปิ้งไฟเหียก่อนเจ้า ครับ แล้วมาต๋ำโขลกเลยต่างหากก็ได้เจ้า ครับ ขิงก็เอาโขลก ขิงก็เอาต๋ำ ต๋ำหื้อละเอียดเหมือนกั๋น อ๋อ ใส่ขิงเลยเนาะ เจ้า ใส่ขิงเลยเจ้า อ๋อ แล้วขิง ขิงละเอียดแล้วเฮาก็ตัก ควัก ตักใส่หม้อตี้เฮาต้ม อันผักกาดไว้หั้น ครับ เจ้า ใส่แล้ว แล้วก็ถ้าใครชอบถั่วเน่าแฟบก็เอาปิ้งไฟแล้วก็ต๋ำมันละเอียดก็ต๋ำ แล้วก็ควักใส่หม้อเลยเจ้า ครับ แล้วก็ล้างครกหื้อสะอาด เอากระเทียมล้างสะอาด แล้วก็ต๋ำโขลกหื้อละเอียดเลยนะเจ้า โขลกละเอียดแล้วเฮาก็ตั้งหม้อน้ำมันเนาะ เจียวกระเทียมเจียวเจ้า ครับ เทียมเจียวเหลือง เฮาก็เทน้ำมันออกเหีย ทำเอาน้ำมันละ ตั้งใส่ เฮาก็จ่าวเลย โซ่ลงไปเจ้า โซ่ลงไปแล้วก็ใส่ผัก ป้อมไม่หอม ผักชีนี่นะ ล้างให้สะอาด หั่นๆ ไว้ เอาผูกกำลุนเลยเจ้า หอม ครับ เจ้า ปรุงรส เจ้า ปรุงรสให้มันจืดหน่อย แล้วก็ใส่รสดี หรือว่าซุปก้อนให้หน่อยนึ่งก็ได้เจ้า อ๋อ ปรุงรสเอาชอบ ต๋ามชอบเฮา แล้วเฮาก็ทอดพริก พริกเดะ พริกอะหยังก็ พริกเดะกะพริกเดือยเนาะ หรือว่าพริกเค อันพริกเดะน้อยๆ นะ ตี้เป๋น เฮาจะกำเดียวกำเดียวนะ ทอดหื้อมันเหลืองเจ้า ครับ เอาไว้ใส่ถ้วย แล้วก็กิ๋นกับผักกาดจอเนี่ยเจ้า อ๋อ ผักกาดจอสูตรนี้จะใส่ขิงเจ้า อ๋อ ถ้าใส่นี่ ลองจอเขาเลยจะลำเจ้า โอ้ ลูกบ่าวลูกสาวกิ๋นกั๋นนะ ชอบกิ๋นใส่ขิง ถ้าเฮามันมีขิง เขาก็บ่กิ๋นเจ้า เออ เจ้า นี่จอ เมื่อ ก่อน นี่ เมื่อก่อนยายเปิ้นจอหื้อเขากิ๋น เขาเลยกิ๋นกั๋นอย่างอี้ โอ้ ถ้าลองไปอยู่ ไปบ้านสันทรายบ้านตี้อี้นะ ครับ ทุกบ้านหลังคาเรือนเขาจะจอผักกาดสูตรนี้เจ้า ตี้มีขิง ครับ บ้านเจ้า ใส่ขิงเนาะ เจ้า มันหอม มันหอมเนี่ยเนาะ เจ้า มันหอม อ๋อ บ้านน่ะ เอาจอผักกาดน่ะ ถ้าเขาว่ามากิ๋นตวยกั๋นลอเนี่ย เออ เอาไปกิ๋นตวยน่ะ มันจะสูตรเดียวกั๋นหมดเจ้า ครับ เออ ขอท่าละ เจ้า ลำอันนี้นะ เจ้า ครับผม โอ้ สูตรนี้สงสัยจะเข้าท่า จะพูดโอ๊ตเลาะกันเนาะ แต่ว่าแล้วเนี่ย พอกิ๋นมา กิ๋นมาตันแก่ให้นะนี่นะ ต่อ จ้ะ วันนี้คนประกาศคนหาย แฟนพันธุ์แท้หายไปตางใดคะวันนี้อะเจ้า ให้ติดภารกิจ สงสัยพี่พรว่านะ โทรศัพท์มันจะไหลไปใต้น้ำเหียละก้านะ อันนี้ยินเสียงละ จ้ะ เออ เจ้าได้ยินเสียงหรอ ต๋อนเมื่อเจ๊าอะ นอก 9 โมงโทรหาผู้หลอก วัดป่าซางบ่ อ๋อ จ้ะ ตู้แดงอะ จ้ะ ครับ ผมแฟนพันธุ์แท้ครับ โยมฟัง มาแล้วครับ มาแล้วครับ ม่วนดีนะครับ อันนี้ได้หลับแล้วก็โหนะ ไอ้บรรยากาศโง่ ก็ว่าวันเสาร์ ครับ เจ้า เอ๊ะ ประกาศจอลำพูน เปิ้นย้ายไปอย่างละ เจียงใหม่เนี่ยไปอย่างเนาะ เนี่ยไปอย่าง จ้ะ ตางแม่สาย ตางหัวยาวนี่เปิ้นไปอย่างเนาะ เปิ้นใส่น้ำ ใส่อันนั้นตวยเนาะ จ้ะ น้ำอ้อยอะ ครับ น้ำอ้อยนี่ใจ๊กับอันผักกาดแมว ยอดผักกาดแมวเจ้า ครับ แต่เปิ้นใส่ป๋านะ เออ ใส่ป๋านะ เออ เจ้า ต๋ำพริก ต๋ำพริกใส่นมเนี่ยนะ ครับ ใส่หอม ใส่กระเทียม ใส่กะปิ ใส่ฮาด แล้วก็เอาใส่หม้อ หม้อน้ำเดือด แล้วก็เอาผักแมวเข้าใส่ ใส่เนี่ยน้ำมันเดือดนะ เดือดเดือด แล้วก็ป๋าลงนะ ใส่ส้มเจ้า ครับ ส้มเสร็จแล้วก็ออกมาจ่าวเลยล่ะเจ้า ใส่ส้มเสร็จแล้ว อ๋อ เอามาจ่าว ใส่ผักป้อมใบหอมเหียเจ้า ผักกาดแมว แล้วใส่น้ำอ้อยทีหลังนะจ๊ะ อ๋อ น้ำอ้อยแต่ ครับ ตั๋วตางหัวแม่สายว่าเนาะ บ่ใส่เนาะ จ้ะ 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 เจียงฮาย ตางเนี่ยคนอย่าง คนอย่างจ้ะ คนอย่าง คนอย่าง แต่ตางป่าเส้านี่มาหันนี่เปิ้นก็จ่อใส่ดูกหมูเนี่ย แต่เปิ้นบ่จ่าวหยัง ใส่ผักป้อมใบหอมไปเลย ขิงก็บ่ใส่ อ๋อ อ๋อ อย่างต้มแม่กะ อย่าง ครับ นึ่ง อย่างต้มผักกาดใส่ส้มเหีย ใส่ป้อมใบหอมเหียเจ้า ครับ จ่อผักกาดนี่กิ๋นกี่วัน 4 วัน 5 วันเนาะ อย่างเก่งสองมื้อปอแล้วเจ้า มื้อตี้สามบ่เอาแล้วเจ้า ฮะ ว่า ตอน่ะ ป้อนแล้วเจ้า คาบตี้สามบ่อ้าปากแล้วเจ้า อย่าทุ่งลงนะ หยุด ทุ่งทอง หยุด สต๊อป ตรวจสอบก่อนล่ะ ถ้าเป๋นผักกาดจ้อนี่บ่ผ่าน บ่ผ่านนะเนาะ หยุด สต๊อป นี่เหรอ คนเฒ่าตึงงองงองมา แก่กัน ผู้เขียวหางดอก อี้ อ้อ ผ่าน ผ่าน หวานเว้ย อันนี้ไก่เว้ย ผักกาดจ้อกูบ่กิ๋น อ่ะ ขึ้นไปบน บนเทิง ตาเรียบร้อย คนเฒ่าปื้อ อันนี้เว้ย ตั๋วโตๆ หางโตๆ เขียวๆ เปิดฟองขาไปโต เข้ารูมือ บ้านเข้ารูมือ ปั้นเข้าไว้ท่าเนาะ โอ้ย มือเต็กแล้วเหรอ ลังกังเค็ง หนึ่งบวกหนึ่งเป็นสอง ลงก็ได้วะล่ะ เออ เจ้าผักกาดเหมือนเดิม เรียกว่าอีฟ้อนเจิงเขาหาสักกำนี่ เอ้า เจิงดีเนาะ เก่ง ผู้ใดอย่างเนาะ ลุงหนุ่ย ลุงหนุ่ย ครับผม ตุ๊เจ้ากับพระน้อยเล่นเป๋นโจรนะ เจ้า ยิงเปี้ยง เอ่อ อีไหนอีไหน เพราะว่าม่วนเดียวกันจบ ฟ้อนเจิงอ่ะ อ๋อ อันนี้ แล้วก็ผักกาดจ้อ โอ้ เดี๋ยวหน้าหนาวนี่นะ รับรองทุกวันน่ะเนาะ ครับ เจอทุกวัน โอ้ เตรียมก่อนลำก่อนนะเนาะ จ้า เอาผักกาด มันอยู่ตี้ผักกาดมันนะครับ เปลี่ยนผักกาด ผักกาดต้นใหญ่ห้องน้อยห้องลำก่อนนะเนาะ จ้า จ้า ลำอ่ะ เดี๋ยวนี้ผักกาดบ้านน้องออกแล้ว เนาะ เอาไว้เห็นเนาะ โอ้ เป๋นปลูกกั๋นนะ จ้า ผักกาด ผักกาดนั้นมันต้องจ้อเนาะ จ้อกิ๋นฮ้อนๆ นะ เอาใส่บะขามดิบนะ เนาะ จ้า ได้ ตี้เฮา เก็บมา ตี้เฮาบ่ต้องใส่อะ เฮาใส่กับผักกาดจ้อ มากับขามเนี้ยเนาะ ได้มา 2 วันละ เนาะ 2 วัน เพิ่งมามีเสียงอะ หาไม่ได้อะ วันนี้มีปลา วันนี้สั่นปลากระป๋องแฮงหน่อยเอ้ย เออ วันนี้กิ๋นแมลงนี่ ส้มตำ ดอก กับแอ๊บ ดอก โอ้ ดอก เปิ้งมีแฮงอะ ว้าว มันตวบรับละ ขาดจอ จอ สู้ กิ๋นผักกาดจ้อสู้คน กะเดียวสองคนนั้นมาตี้ 24 ธันวานี่นะ รับรองต้อนรับด้วยผักกาดจ้อแน่เจ้า เนาะ หน้านี้มันกัดเนาะ จ้ะ จ้ะ หน้าหนาวมันกัดลำนะ หน้านี้นะผักกาดลำ โอ้ แจ๋วลูก เจ้า แล้วมันได้จักเบิด ลำลำเนี่ย เออ จ้ะ นึ่งนะ จ้ะ นึ่งกับน้ำพริกหนุ่มเนาะ พริกหนุ่ม จ้ะ พริกหนุ่มแห้งๆ นะ มันต้องแจ้นะ ชอบ จ้ะ โอ้ นึ่งฮ้อนๆ นะ หัวมือเต็กหน่อยนะ ต้องพูดสะบัดเนาะ จ้ะ แต่ว่าแม่น้องตำพริกอ่องนึ่งผัก ดุ จ้ะ โอ้ ผักกาดใหม่ๆ น่ะ ลุงหนุ่ย ป่าดีนะเนาะ เออ ใจ้หรอก่ะ หน้านี้ผักกาดหน้าหนาวอย่า อ๋อ จ้ะ เสียดายผักกาดนะจ๊ะ ตอนแรกว่าจะบ่กิ๋นแล้ว แลงนี่เนาะ นั่นนะ โอ้ ผักกาดก็เหลือจับจัง โอ้ หมดเลยเนาะ มาม่า มาม่าต้มยำอะ เออ ใส่มาม่าต้มยำ แปรรูปได้หลายอย่างเนาะ เอาไปใส่ผักกาดอะก่ะ ก็มาม่านี่ก็เจือผักกาดเลย บ่ต้อง ซ้ำหวาน ไปเนาะ คิดมา พูดมาม่ากระเด็นเข้าต๋า ใช่เลยเนาะ ใช่จ้ะ สะบักเลย กิ๋นมาม่าร้องไห้อะ นี่มันแตกก็ออกจากกั๋นก่อนจ้ะ โอ้ วืดเข้าต๋า ยาวอย่าง มาม่า อยู่มาม่ายำๆ เนี่ยมันแหลวง่ายต๋าย ปี๋นั้นบ่ลำละ เอาต้มเป๋นห่อ เป๋นนี่ละ เวลาได้มา เอาตะเกียบ พวกคีบมันติดกั๋นมานี่นะ เออ ลำน้องเหมย อ๋อ มันโอ้โห อ่ะเนาะ จ้ะ จัดมา ระวัง ระวังนะว่า ว่า เอาใจ๊โกนตวย ใจ๊อัน ส้อมอะ ใจ๊ เจ้า ส้อมอะ จ้ะ อยากจะมาว่ากิ๋นมาม่าต้องระวังแล้วว่ะ กิ๋นกั๋นบ่ได้ บ่ได้ก็บ่ลำ เออ เข้าลูกใส่ต๋าแล้วว่ะ ดีอะ ใส่ลูกจิ๊นน่ะ คีบลูกจิ๊นหลุดลงไป ตกใส่เด็ก กระเด็นใส่ต๋าแล้วก็ งมๆ ซ้ำๆ ไปห้องน้ำ อะหยังมาหยัง เอาน้ำราด ทา ราดขึ้นมาแล้ว ราดตี๋นเนี่ยก็ยันแจ้งไว้นะ เออ มึนต๋าได้ไวนะ เอ๊ะ คนนั้นก็มันไปแป้งจะได้หา จะบ่ฮู้เลย จะเป๋นต๋ามเส้นประสาทกั๋นเนาะ เจ้า เออ อะลงอะน้ำเขาหด เออ มึนต๋าได้แล้ว เออ พลิกเข้าต๋าก่ะ ครับ เจ้า พลิกเข้าต๋า เจ้า พลิกเข้าแขนขวาแล้ว แล้วก็เอาน้ำเข้ารดเท้ามันก็เจ้า มันก็หาย เจ้า รดฝั่งไหนก็ได้ หรือว่ารดทั้งสองข้าง บ่เคยเจื้อนะ เจ้า บ่เคยเจื้อสักเตื้อ โอ้ ไปลองเต๊อะ พี่พรต๋ำพริกกระเด็นเข้าต๋านะ กระจายล่น ไม่ต้องมืนต๋าในน้ำ เอา ใส่แก่นต๋ากี่เม็ดเนี่ย ใส่หลายเม็ดอะจ้ะ เจ้า เอาน้ำอะ น้ำราดเข้าไปเลย น้ำก๊อกนั่นนะ ราดเท้าไปเลย แจ้งแล้วต๋ามึนได้อะเจ้า ตี้แม่ตำพริกให้นะ หยิบใส่สักสามแก่นเนาะ โอ้ แม่ใส่ห้าแก่นกั๋น โอ้ เจ้า เจ้า อันส้มตำตี้ม้วนตำหื้อ จ้ะ แยกพริกแยกหยังหื้อหมด แยกน้ำแยกเส้นเนาะ จ้ะ ว่ากิ๋นได้เป๋นสามคนปุ๊บ แต่ว่าน้องเอามาใส่เส้นเนาะ เอาก็กิ๋นคนเดียวก็ใส่เส้นหน้อยเดียวอะ ก็ไม่ถึงเลย กิ๋นก็บ่จ้าเสี้ยง เอาไว้วันพูกต่อหำกะ โอ้ ขว้างอะ ได้กิ๋นหลายคาบเตี้ย เออ โอ้ ลำกะเนาะ ยิ่งเมิน จ้ะ ยิ่งเมินยิ่งลำนะ ทางว่าจะเอาอะหยังบ่ฮู้อะ ให้อยู่ต่อคนอื่นถ้าอยู่บ่ได้ นี่นะ มันชอบกิ๋นอย่างหลายคาบหลายมื้อ เนี่ย ส้มตำนะ ไม่จื้อคาบเดียวกะ เหมือนแม่อะ ไม่จื้อคาบเดียวกะ สองคาบเบาแล้ว กิ๋น กิ๋นหาขว้างเนี่ย ปลาแกงหมูฟักฮะ ถามแม่หนุ่ยฮะ ามปี้กรณ์ จัดลำ จัดลำ ปี้กรณ์ เฮาก็บ่ฮู้ว่าหนูจะไปวัด ก็มาอ่าน เออ ฝากเจ้าอาจารย์สมัคร เขียน แม่เขียนจัดเหมาะ อ๋อ ปี้กรณ์ปิ๊กบ้าน แม่จันทาแล้ว ต๋อนนั้นน่ะ เปิ้นก็ตั้งใจ๋จัดดีอะ จ้ะ เปิ้นตั้งใจ๋เยียะ เปิ้นเยียะลำก่ะ แก๋งฟักตึงลำ ใส่ตี๋นไก่เหีย จ้ะ ใส่กะทิ อาจารย์ ฟักม่วนมันลำอย่าง เออ ฟักม่วนมันเย็น ลำจ้ะ กิ๋นแล้วมันเย็นเนาะ จ้ะ ลำ จ้ะ กะทิเนี่ย ก็ ได้อยู่ เจิงหม้อ เดี๋ยวไปเจิงหม้อ ฟั่งหมดเลย เสียดาย เสียดายอะ ตักแจก ตักแจกอะ จอประกาศจบไปละเนาะ จ้ะ จ้ะ เดี๋ยวประกาศจบไปแล้ว ครับ ประกาศจบไปละ ตี้ จ้ะ ก่อนมาตึกสองคาบ น้องไหมคาบเดียว หนูนี่เอาพวกผูกพระเจ้าอะ หลายคาบมันก็ใค่สู้อะเนอะ จ้ะ ถ้ามีอันบ้านใจ๋เฮาก็แบ่ง แบ่งแก๋งพ่อง แบ่งจอพ่องได้อยู่ แต่ ครับ จะไปติด คั่วเนาะ คั่วไฟแดงนะ เนาะ จะผัด ผัดไฟแดงก็สู้เข้าไปเลยน้องเนย เนาะ ใส่ซีอิ๊วขาวเหียเนาะ ครับ จ้ะ คั่วไฟแดงใส่เต้าหู้เหีย นี่ จ้ะ อ่ะ ลวก มันแดง มันบ่ใจ้แดงนะ ก็ไม่ดังแฉะ เอาดังๆ ก่ะ เวลาฮ้อนๆ ไฟก็มอบลงไปกระทะก่ะ เนาะ จ้ะ หูเข้าในหม้อกลางนะล่ะ จ้ะ ลังกางเกง ลังกางเกง อ่ะ จ้ะ โอ้ เนี่ย อันตี้ผักบุ้งลอยฟ้าน่ะ ปอจุ้งอ่ะ โอ้ มันไล่ฮับเก่งนั่นว่ะ เนาะ จ้ะ เอากระทะใส่จาน เออ จาน เทใส่กระทะ จะ เออ เออ เอาผักบุ้งอ่ะ เทใส่จานอ่ะ ป๊อบ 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 เนี่ย โวยอ่ะ เออ เขา ลังกางเกง อ้าว รับ หา บ่บนว่ะ โอ้ อันนั้น จานฮับ ปั๊บ เนี่ย ไปบ่ไหลอ่ะ เออ ต้องชำนาญแหละ นั่นแหละ โอ้ มันเรื่องของบ่พลาดสักกำอ่ะ เก่งนะ จ้ะ อ้อ อย่างเฮา เฮานี่บ่ได้อ่ะ ผัดชู่เจ้า อ้อ ชู่เจ้า โบ๊ะ ตกลงไปหา มาใส่หัวเอาเองก็ จะสมัครตี้เสียก็วันนี้อ่ะเจ้า เดี๋ยวเจื้อไอ้หนุ่ยเถอะ อย่างนั้นอยากใค่หัวแล้วว่ะ เจื้อนะ ใค่หัว จะหลับจะนอนมาจุกใค่หัว คืนนี้ที่หอนใค่หัว มันจะปะแกนน่ะ คืนน่ะ ป้อนแว่นน่ะเนาะ บ่ เอาเว้นไปก่อน ส่วนตั๋ว ส่วนตั๋วอะ ห้ามอู้ให้ฟัง ย่ำไว้เน่อ ห้ามอู้ให้ฟังนะ ย่ำไว้นะ อ่ะ เตี้ยเนาะ เจ้า เตี้ยอัน นี่ก็ไปหาหมอมาละ ป้อเนี่ยเป๋นนั้น คลินิกก็บ่ใจ้เนาะ มันเป๋นนั้นเนาะ อนามัยเนาะ ก่อนมัน ครับ อนามัยก่อนมันก็ มันอยู่ตรงห้างนาก็อย่างเงี้ย ก็จะเป๋นเนี้ย มันจะ ครับ เจริญน่ะเนาะ เจ้า อยู่ไก๋ เป๋นเขียดเป๋นหยังฮ้องเนี่ยก่ะ เนี่ย อย่างบ้านผมเนี่ย จักจิก จักจิกอะ เจ้า บอกสะดุ้งไปหน่อยไปอะ ตั้งรอหมอ รอเมื่อเก้า ออกมานะ ลุง ลุงเป๋นหยังเหรอ ปากเบี้ยว เอาว่ะ แล้วหมอ ผมรอหมอจนเมิน หมอไปไหนมา โอ้ หมอก็ไม่ว่างนะ อ่ะ ไปก๋างตุ้งอะ มาแล้วอย่างซองครบ โอ้ ใก้เราไปเราเหงา หมอไปซองครบ โอ้ อันนั้น หมอนี่ไปซองครบ ฮ้องก็ซองเหมือนกั๋นนะ หมอนั่นเนี่ยก้าหมอเป่า เป่านั่นเป่านี่อะ ว่าลุง ลุงบ่เชื่อก็ต๋ามใจ๋นะ ดูข้องในมัดแอวเนี่ยว่ะ เอาพวกนี้สบายละ ไม่ต้องซื้อกับข้าวว่ะ ถามคนไข้ ลุงรู้จักอึ่งข้าวไหม ลุง หมออีก อาจ๋ารย์สมัครรู้จักอึ่งข้าวหรือเปล่า อาจ๋ารย์รู้จักก่อ อึ่งข้าวอะ หดข้าว หมักข้าว ฟัดข้าว อึ่งอ่ะ อึ่งข้าวอะ อึ่งนี่มันปากยาวนะ อึ่งอ่างนี่มันปากสั้น อึ่งเฒ่า ปากยาว แล้วหลังมันลายหน้อยเดียวอะ แล้วอึ่งปองนี่มันลาย ปากงิ้ว อ้าว มันเรียกปองปะโต้ ปองมันไม่เยี่ยวเส้นเลยเหรอปะโต้ แบบไหนตี้มันเขาขายข้างถนนตี้ว่า ไอ้ตั๋วตี้มันมีไข่แปงอะ ข้าวนะจ๊ะ ข้าวนะจ๊ะ อึ่งข้าวเนี่ยก่ะ จ้ะ เออ อึ่งข้าวแล้วพวกกิ๋นกั๋น เออ มันไข่อะเต็มหั้นน่ะ จ้ะ ครับ หัวมันยาวๆ หน่อยมา จ้ะ เลี่ยม เหนียวจ้ะ ครับ ที่หั้นเจ๊กิ๋นละ ครับ เหนียวไป แข็ง แข็ง อึ่งข้าวนะ จ้ะ กระดูก ครับ แข็งขนาดอะ ครับ ครับ ตี้เกยได้ยินตี้เขา ช่วงตี้เขาเซาะอึ่งเซาะหยังกั๋นน่ะ ต๋าม จ้ะ ข้างถนนเขาขาย เขาได้เอามาขาย เพราะว่า ตั๋วตี้มัน ข้างตางอะ เออ มันต๋ายแล้วเนาะ จ้ะ ถ้าฝนตกใหม่ๆ นี่นะ เนี่ย กิโลนึ่ง 200 ถ้ามี กิโล 400ว่ะ เนาะ มันแปงอะแหละ มันไข่ละ แต่ว่ามันไข่ในแปง ก็ยังไม่ห่างกั๋นนี่เนาะ เออ มันไข่กับบ่าไข่อะ ข้าวแล้วมันกิ๋นแมงเหรอ กิ๋นแมง เจ้า เวลาฝนตกใหม่ๆ นี่นะ ครับ ต๋ามเสาไฟฟ้าเนี่ย หันคนขี่รถมาไล่ผ่อ ส่องผ่อ มันมาหาไฟเนาะ ครับ เออ ไฟมันจะมีแมงอะ มันมากิ๋นแมงอย่างเงี้ย ครับ จ้ะ แมงเม่าก้าหยังก้าเนาะ ก็จ้ำ ก็จ้ำไปหันสักเตื้อนะ อ๋อ ก่อนฝนตกแล้วใหม่มันต๋ามเสาไฟฟ้าเนาะ เนาะ จ้ะ จ้ะ ไฟ เขาก็ หมู่ตี้เขากิ๋นเขาก็มาไล่เซาะผ่อกั๋นเนาะ ครับ เออ จ้ะ ต๋อนน้ำมันขึ้นหรอ น้ำมันขึ้นท่วมถนนน่ะเนาะ จ้ะ น้ำมันไหล ปี้พร ปี้พิสมัย เจ้า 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 ต๋อนนี้น้องก็จะมีจื้อฮาฟอกตี้เล่าเหมือนกั๋นนะเจ้า จ้ะ นี่คะนี่ส่งมาจาก อสร. ตี้พักอยู่หน้าหอนี่นะเจ้า เจ้า เปิ้นมีแม่ญิงคนนึ่ง เปิ้นได้แฟนละเว้ยละเว้ย แฟนเปิ้นเป๋นแหนมเนาะ แต่แม่ญิงคนนี้ชอบกางเกงยีนส์ปุดหัวเข่า แต่พ่อของแฟนเปิ้นละเว้ยเนาะ ก็บ่อยากหื้อใส่ เปิ้นบอกว่า เมียมาแหนม เป๋นยองตวยอะ เมียมาแหนม วันนี้ปอจะไปกาดนัด หื้อเมียมาแหนมไปตวยปอเน่อ ไปแลกกางเกงเนี่ย คนตี้เมียไอ้แหนมนั้นก็ไป อ๋อ ไปหันกางเกงปุดหัวเข่าแหมเนาะ ซื้อมาแหม ป้อแฟนเปิ้นว่า เมียมาแหนม แต่อย่าปุด บ่ต้องเอาแล้ว ปออายเปิ้น เพราะว่าเปิ้นละเว้ยเนาะ เพราะว่าเมียไอ้แหนมชอบใส่กางเกงปุดหัวเข่า จ้ะ ต๋อนนี้ อพพล หญิงถ้าจะฟังอยู่เน่อเจ้า จ้ะ ครับ ก็ชอบเตีย ตี้ไหน แต่น้อง นี่ตี้ไหนครับ น้องชอบเตียใหม่ๆ นะ น้องบ่ชอบเตียปุดหัวเข่า เก่าก็เก่า ปุดหัวเข่ากับนุ่ง จ้ะ ปุดหัวเข่าก็น้องเป๋นหมอนุ่งแต๊ๆ น้องเป๋นหมอปลายแล้ว น้องอย่างอั้นไหน ขอใส่เตียใหม่ๆ ไว้ก่อนเนาะ เพราะว่าปี้ ไหนเจ้า ชอบเตียเก่า ตี้ปุดหัวเข่า ตี้นะเจ้า โทรจากไหนครับ เจ้า โทรจากไหนเจ้า ลูกสาวประเดชนะเจ้า ไปละ เออ โอ้ย ไปเว้ย เว้ย จะเอี้ย ครับ แต่น้องสาวประเดชแหละ เจ้า เออ เกี่ยวปุดหัวเข่าเนาะ เจ้า ปวดหัวเข่า ตี้ประเดชปวดหัวเข่าอะ เออ ไม่ใช่ เกี่ยว กางเกงปุดหัวเข่า อ๋อ แฟนเปิ้นได้แฟน เปิ้นได้แฟนรวย เปิ้นได้แฟนรวย เออ แต่เมียคนเป๋นเมียชอบกางเกงยีนส์ปุดหัวเข่าเนี่ย ใช่หรอ ซื้อมาเมื่อใดก็อัน เอามาปุดหัวเข่าหัวเหมาะเนี่ย เออ เออ มันมาบ้าน ไม่ มันลุกกรุงเทพฯ มาอะ มาบ้าน ข้างบ้านนั่นเหรอ มาบ้านน่ะ บ้านแม่เนี่ย เจียวปุดอะ ปุดก้นปุดหยัง แล้วมันบ่ได้ มันมาใส่แล้วมันเอาไว้ก๋องหรอก เนี่ย ก๋องนั่น แม่มันว่าเปื้อมาเอาขว้างเนี่ยครับ เก็บใส่ถุง ใส่ถุง ใส่ของขี้เหี้ยขว้าง เตียปุดหัวเข่านี่ก็เป๋งนะ เออ ปุดหมดละ เข้าขาละ ก้นกะ โอ้ มันว่าแม่มันว่า โอ้ย นี่ใส่เตียวปุด แต่กูว่าขี้ๆ มันเอาขว้างได้อะ เสื้อก็ปุดหรอก เสื้อก็ปุด ก่ำลังห้อยลงตูนกั๋น เอ้า ยัดใส่ถุงเอาไปขว้างแล้ว ลูกมาเดือดร้อนนะ เตียวปุดแปงนั่นน่ะ ก็ท่อ เตียวปุดนี่แปงกับเตียวดีน่ะ โอ้ ครับผม เออ โทรใหม่เน่อ โทรใหม่เน่อ ครับ นี่ก็เจื้อละ เจื้อคนต๋ายเนาะ เจ้า ต๋ายน่ะเข้าป้อแม่มัน ก็สองคนปี้น้อง น้องมันเอา อ้ายมาเอาน้ำตานเรียบร้อยละ คุณว่าหยาดน้ำ ตานน้ำกับป้อแม่ น้องว่า เนี่ยมาตานกับหยาดน้ำกาแฟป้อแม่ ผมได้กิ๋นเมินละ ม่ว่าเปิ้นได้เลย แต่แม่ ป้อแม่นอนต๋ายบ่หลับ มากิ๋นกาแฟนักเนี่ย ชอบใค่หัว อยากกาแฟป้อแม่มากิ๋น ได้กิ๋นมื้อ ยังบ่ตันกาแฟเป๋นแพ็คแทนเนาะ แต่สมัยเนาะ เนาะ ป้อแม่นอนต๋ายบ่หลับแล้วมื้อนี้เนาะ เปิ้นกิ๋นวันซอง เนาะ วันตี้สอง เจ๊าสายบ่ายเย็น กาแฟ 30 ซอง ก็ซื้อซองละ 100 ก็ได้ 2 เดือน ไม่ได้เกิ่งเดือน โอ้ อันบ่ได้ของมานัก กิ๋นติ๊กๆ ตั้งได้ปานป๋ายนี่กิ๋นติ๊กๆ ใผว่าใผเนี่ย 2 เดือนเลยเนาะ นั่นแหละค่ะ เนี่ย หาพี่พรได้ไง พี่พรชอบกิ๋นกาแฟเหรอ กิ๋นวันซองตกกิ๋นวันสอง กิ๋นกาแฟ ใส่กาแฟนั่นเจ้า น้อยใส่หมด ใส่หน่อยเดียวพอ ก็มันร้อนนะ ใส่หน่อยเดียวปอนี่อัน ปี้กรณ์อย่า เออ ไม่ถึงครึ่งซอง เดี๋ยวมันจะหมด หมดแล้ว มันโดนตรงไหน ตอนกำมลเมื่อกี้นั่งได้ตอนนอนหลับหมด อยากกาแฟป้อแม่มากิ๋น น้องมันว่า น้องหวังดีให้มันเบียด ว่าป้อแม่มันต๋ายนอนต๋าบ่หลับ บ่ได้ก็หยาดน้ำเนาะ จ้ะ หยาดน้ำ เปลี่ยนแนวห้อง กาแฟห้อง หยาดตะคืนก็เล่าได้เหรอ เล่าเลย ตะคืนจู๊เฮาใค่หัวหิมต๋าย มันกิ๋นนั่น มันกิ๋นผักกาด มันกิ๋นผักกาดจ้อ เสียงมี เอาแอ่ เอาแอ่ หายวอนก่ะ วอน เสียงใหม่อย่างนั้น เออ แอ่ แอ่ โอ้โห มาตรวจรอแล้ว โอ้ เตรียมปฏิบัติงานเรียบร้อยอะ สอนไม่ได้อะ ไม่ได้อะ ไม่ได้อะ ถึงว่า เออ ก็ ไปไหนอะ เตรียมพร้อมแล้วเหรอ เนี่ย โอ้ โอ้ จักพอตั๋วมาก็มีแล้วก่ะเนาะ พอตั๋วลงมาได้นะ เนาะ มันอุ่นแล้วไปไว้ๆ อะก่ะ จ้ะ อ้าว เตรียมพร้อมเลยอะ ครบแล้วเนี่ย ใส่ตี๋นเรียบร้อย อ้าว โอ้ หมดกุ้มกะลุม หมดกุ้มกะลุมสักเตื้อ มีหมวกอยู่ ใส่หมวกแหงเนาะ อ้อ เตรียมพร้อม อุ่น เอาล็อกพอดีอะเนาะ เจ้า อาจ๋ารย์สมัครยังบ่ได้เจียสักเจียแต่นะ อ่ะ เจิญอาจ๋ารย์สมัคร นี่เหรอ เจีย บัดนี้เวลา 5 ทุ่ม 48 นาที จู้ อาจ๋ารย์สมัครบ่ได้เจียสักอันน่ะ เดี๋ยว สลุงมีไหน ตาน 5 ปี๋ตี้แล้วอะ ตุ๊หลวงบนนะ ครับ เขาน่าจะห่วงกั๋นเนาะ ครับ สลุงมีไหน ตานไว้วัด 5 ปี๋ตี้แล้วอะ ไปไหนแล้วเนาะ ก็ตานแล้วก็บ่ต้องห่วงอะเนาะ แต่ว่าทวงคืนเนาะ เปิ้นเหลียววกเหลียววากกั๋นหาบ่ปะนะ มันเมินละมันเนาะ มันก็อยู่วัดเนาะ มันก็อยู่วัดอยู่วาเนาะ เจ้า สลุง ตานสลุงค่ะ อำเภออะหยังอ้อ อำเภออะหยังไก๋ตี้สุดในเจียงใหม่เนี่ย ไก๋ตี้สุดกะ อำเภอลับแล เจียงใหม่ อำเภอฝาง อำเภอแม่อายปะกะ เหนือสุดแดนสยามปะกะ ยังบ่ถูกเตื้อ นี่มัน อ้อ นี่ไก๋เปิ้นนะ กิโลละมาอู้เลยนะ อ้อ นี่ เมืองฝางนี่สุด อ้อ อันนี้บ่สุดนะ อ้อ ได้ลอ ลอก็บ่สุด ได้ลอ มันนี่ได้ลอ ไปหานี่กวนเน่อ บ่ท้อ ได้ยินสะดุ้งเลยว่า อำเภออะไร เน่าแล้วนะ เน่าแล้ว เน่าแล้วเนาะ เจ้า อำเภอลี้ ฮะ เจียงใหม่นะ ลี้นะ เจียงใหม่นี่ ครับ นี่ละปูนลูก เดี๋ยว หูเรื่องแน่ๆ เนี่ย ฟังหัวข้อกะ กวนเนี่ย กวน ปูน เจียงใหม่ ละปูน ลำปาง ขอว่า ว่าเนี่ยมากวนพ่องนะ บ่ได้ ฟังบ่ได้ จังหวัดอะไรเอ่ย ไม่มีอำเภอ ฟังบ่ได้ จังหวัดอะไรเอ่ย ไม่มีอำเภอ นั่น จังหวัดอะหยังไม่มีอำเภอวะ จังหวัดสองพี่น้อง ยัง กรุงเทพฯ อะกะมีอำเภอ ยัง เออ ไม่มีอำเภอเมือง บ้านไหน จังหวัดอะไรไม่มีอำเภอเมือง จังหวัดอะหยังมันมีอำเภอเมือง พระครูปลัดวิทูลเนาะ ถามมา อ๋อ พระนครศรีอยุธยา จังหวัดปทุมธานี จังหวัด เฉลย จังหวัดพระนครศรีอยุธยา เออ ถูกต้อง ถูกต้อง มันเป็นยังไงแม่ ไม่เคย ไม่เคยไปนะ ไม่มีอำเภอเมืองอะเนาะ เจ้า อยู่เมืองรอเนาะ อะหยัง อ้าว นั่นน่ะ อะหยัง อ้าว ตาย 3 ปี๋บ่เน่า ควักขี้เก่ามาทา อะหยัง อ้าว ตาย 3 ปี๋บ่เน่า ควักขี้เก่ามาทา ฮัลโหล ตาย 3 ปี๋บ่เน่า ควักขี้เก่ามาทา เจ้า อยู่แถวนานั่นน่ะ ใครไปนาทุกวันก็จะหันอะ ตาย 3 ปี๋บ่เน่า ควักขี้เก่ามาทา เอ ขี้เบอะ ถ้าลุงไปนาก็จะหันเลย หันเลยนะ ขี้ควาย เราก็เตียวผ่าน เตียวได้ มันบ่เปียกนะ คะนา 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 เออ เออ แป๋งคะนาเนาะ โอ้ ครับ ไหนพรมีก่อ มีเจ้า มีเนาะ เจ้า ขายเสี้ยงบ่เนาะ เจ้า คนละเกิ่งก็มีเนาะ มีเจ้า คนละเกิ่งก็มี หันไปซื้อข้าวมันสองห่อ มันยังเปิ้น มี มันได้เข้าคนละเกิ่ง ข้าวมันสองห่อ ใส่ซาว มันยังเปิ้นนะ แล้วไปยังหื้อซาว เนาะ เปิ้นคนละเกิ่งนะ ตั๋วบ่ได้หรอก นี่ย้ายกว่าคนละเกิ่ง แต่โทรศัพท์ตั๋วบ่ได้ โอ้ย โอ้ โอ้ย โอ้ย มัน โอ้ย กระทบหลายอย่างนะ โทรศัพท์ตั๋วมันเป๋นแบบกดอะ เจ้า เฮานี่ก็กั้นไม่อยากเลย เอามาเปียกตี้เปิ้นก็ได้ สู้ จ้วยเหลือบ่ได้สักคน กดซื่อๆ ก็ได้อะล่ะ เออ เลยเนาะ ฮัลโหล ฮัลโหล เขาบอกฮัลโหล ฮัลโหล แล้วมันว่าได้อะ อันนั้นมันฮัลโหล ฮัลโหล แล้วมันว่าได้อะ มันว่าได้ก็มัน สายหลุดไปแล้วกำเน้อเนาะ สายหลุดไป เจ้า ธรรมะคลายเครียดช่วงอะหยังอ้อเนาะ ตอนนี้ก็ใกล้เที่ยงคืนแล้ว อีก 3 นาทีเนาะ เจ้า อ้าว สาย กันแจ่มดีว่าหยุดรายการนี้ จะได้หลุด หลุด ไป ด้วย อีก 2 นาทีนะ คือว่าอาจ๋ารย์สมัครโป้นมาเลย จ้า เอามานะ เดี๋ยวจะได้ อะหยังก่อตะกี้ ตะกี้ว่าหยังก่อ ยัง จ๋ำบ่ได้ โทรศัพท์ ดับหมดอะ ครับ จ้ะ เพราะว่าอาจ๋ารย์สมัครโป้นเลย หยุดหมด วางสายคนเดียวเนอะ วางสายคนเดียว ปิดไฟหน้าเสื้อครบ เออ นะ นี่เหรอ ก็ไหม ตะกี้อันไอ้หนุ่ยว่าหยังก่อ นกคนละเกิง เฮียนเปิ้น เปิ้นซื้อข้าวมันสองห่อ ไม่เอาอย่างเปิ้นแล้ว เปิ้นจ่ายเขา ไม่เอาอย่างเปิ้นนะ ไอ้ใหญ่ๆ อย่างเปิ้นน่ะ โอ้ ไม่จ่ายเช้า สองห่อ มันก็บ่จู้ บ่จู้สแกนได้ มันก็บ่จู้อย่างเปิ้น มันว่าได้ มันเฮียนเปิ้น เปิ้นยาก เฮียนเปิ้น เปิ้นจู้ ก็ติ้วไป มันก็สร้างให้เปิ้น เออ มันก็จู้ว่าทีละอย่าง ไม่ยุติธรรม นี่หรอ แล้วว่าบ่ยุติธรรมวะ โอนมาเดียวกั๋น ไม่ได้สองห่อ 20 บาท มันได้เสี้ยง 10 บาทเนาะ ครับ แต่มันได้เสี้ยง 20 เนาะ เปื้อจู้เนี่ย ก็แก๊กไปบ่ได้อะ แล้วก็เฮียนกับเปิ้น ก็คนบ้านเดียวกั๋นนะ มันยังได้เหรอ เฮาบ่ได้ มาตานเปิ้น โทรศัพท์มันบ่เถิง มีหูใหญ่ ป้าเปื้อจู้อะ กะละก๊อกไปวะ มันก็จู้อยู่ มันก็ไปจ๋ำอยู่เปิ้นอะ ได้ก็ได้ ซื้อข้าวกิโล เปิ้นจะจ่าย 15 บาท อ้า เฮาจ่าย 30 ก่อน เนี่ย เออ จู้อยู่เปิ้นอะ ปิ้นอะก็ได้โทรศัพท์อะ เออ แปลกเนาะ แปลกนะ โทรศัพท์นี่ก็ฮู้เหียนะ มันยังว่าฮู้อะ มันบ่เถิงเก้าอะ บ่เถิงเก้ามันก็เข้ากับเปิ้นบ่ได้อะ จู้มันเฮียนเปิ้นอะ เออ มันเหมือนเปิ้นอะ มันเหมือนเปิ้นเหรอ เออ บ้านก็ยิงบ้านเดียวนะ ยิงบ้านแต่มันยิงได้ อาจ๋ารย์สมัคร อ๋อ ฝากถามอาจ๋ารย์วิศวัตรเน่อ ซื้อหรือยัง ไอโฟน 17 อะ มาแล้วเน่อ โอ้ เจอ 17 วันแล้ว สีน้ำซื้อไอโฟน 13 อาจ๋ารย์ว่าซื้อเตื้อ เดี๋ยวซื้อไอโฟน 17 เนี่ย นี่ มา แล้วนะ ไอโฟน 17 นะ เออ เจ้า มีหมื่นกว่า ไป 5 ทุ่ม ปิ๊กบ้านใผบ้านมัน เจ้า จ่ายสมัครเดือนละ 5 ล้าน เจ้า สำหรับค่ำคืนนี้ ขอบคุณคุณผู้ฟังตี้อยู่เป๋นกู้เป๋นกิมกั๋นจ๋นเถิงช่วงท้ายของรายก๋านนะเจ้า เฮาจะมาพบปะกั๋นใหม่ในคืนพรุ่งนี้ 3 ทุ่มเถิงเตี้ยงคืน สำหรับวันนี้ขอบคุณพระอาจารย์พระครูสมุห์ วิศวัตร จริกโจ ผู้อำนวยการสถานีเจ้า ขอบคุณพระอาจารย์ พระครูบดิกาสมัคร ญาณสีโลเจ้า ขอบคุณพี่พรเจ้า ขอบคุณแม่นุ้ยเจ้า ครับผม ข้าพเจ้าพิสมัย สุริโยดร จากบ้านดอนตัน แล้วเฮาจะมาพบปะกั๋นใหม่ สำหรับวันนี้สวัสดีเจ้า ครับ เจ้า สวัสดีเจ้า ครับ โมจัสมาครับ กมุนาโหติ พระพรามโน คนเราจะดีๆ เพราะการกระทำ ค่ำคืนนี้ก็ไหว้พระสวดมนต์แผ่เมตตา หยาดน้ำหลับเป็นสุข ตื่นเป็นสุข ขอกราบนมัสการและเจริญพร สาธุ สาธุ สาธุ